ভাই মুসাফির যাইতায় আপন দেশ। আর কত খাইলায়, কত থইলায়, কত করলায় কেশ। হিসাব লাগাইয়া দেখো, হায়াত তুমার শেষ, দুনিয়া মুসাফিরর দেশ। শীঘ্র সজ ভাই মুসাফির যাইতায় আপন দেশ। অধম পাগল বলে পাঁচটি টেকা কেশ। এমন ডাকাইতে পাইয়া লুটিয়া করল শেষ, দুনিয়া মুসাফিরর দেশ। শীঘ্র সজ ভাই মুসাফির যাইতায় আপন দেশ। আমার বুজুর্গ অকল আর ভাই অকল, আমার পর্দানশীন মা বইন অকল, যে ফাতিমা, নবীর জুড়িফুড়ি ফাতিমা, স্বয়ং আল্লায় সালাম দিছইন, কউক্কা সুবহানাল্লাহ। আল্লায় জিব্রাইলরে কইলা, "জিব্রাইল, যাও গিয়া মুহাম্মদরে তুমি খুশখবরি জানাও, আমি আল্লায় ফাতিমারে সালাম দিছি।" আর 2 নম্বরে, কিয়ামতর দিন আখের জমানার উম্মতর যত বেটিনকে বেহেস্তো হামাইবা, ইতা সারা বেহেস্তি বেটিন্তর সর্দার আমি আল্লায় ফাতিমারে বানাইতাম। সুবহানাল্লাহ। আমার পর্দানশীন মা বইন অকল, অউ ফাতিমা যে সময় আপনার ইন্তেকাল অইলা, আবু যর গাফফারি আপনার কবররে ডাক দিয়া কইলা, "ও কবর, আইজ তুমার বুকুত অউ বেটি লইয়া, অউ বেটিরে আনি রাখা অইতো কবর, যে বেটিরে স্বয়ং আল্লায় সালাম দিছইন, আর বেহেস্তি বেটিন্তর সর্দার অইতা ফাতিমা, অউ ফাতিমারে আপনার বুকুত আনি রাখা অর।" শুধু তাও নায়, এই ফাতিমায় তাক লাগি নবীজির ফুড়ি, যে বেটির শরীর থাকি আটিয়া যাইতে সময় জন্নতর খুশবু বার অইছে, কউক্কা সুবহানাল্লাহ। মা বইন অকল, ফাতিমা 1 মাইল দূর থাকি আপনার ফাতিমায় পানি আনছইন, ফাতিমার শরীর কুনু মানষে দেখছে না, কউক্কা সুবহানাল্লাহ। যে ফাতিমার শরীর থাকি আপনার জন্নতর খুশবু বার অইছে, 1 মাইল দূর থাকি আপনার ফাতিমা পানি আনছইন, ফাতিমার শরীর কুনু মানষে আপনার দেখছইন না। 14 তালির কাপড় আপনার ফাতিমায় পিন্দিছইন, এক অক্তর নমাজও কাজা করছইন না, কুনুদিন আপনার স্বামীর মন বেজার করছইন না, স্বামীর মন তুলি আপনার কুনু মাত মাতিছইন না। এরলাগি নবীজি ফরমাইছইন, মা বইন অকল, আল্লাহ ছাড়া দুনিয়ার জমিনো সইজদার জাগা থাকলে বেটিন্তরে কওয়াইলো না, "বেটিন, তুমিতাইন তুমাতান স্বামীর পাওর মধ্যে সইজদা করো।" সুবহানাল্লাহ। পর্দানশীন মা বইন অকল, যুদি নমাজ পড়তে পড়তে কপাল কালা বানাইলাও, আর রোজা ধরতে ধরতে একবারে আপনার কলিঞ্জা জ্বালাইলাও, আর হজ করতে করতে মিসকিন বনি যাও, যুদি আপনার স্বামীর মন বেজার করিলাও, নবীজি ফরমাইছইন, মা বইন অকল, বেহেস্ত পাইতায় না, পাইতায় নায়, বেহেস্তর গন্ধ পাইতায় না, নাউজুবিল্লাহ। যে ফাতিমা রাদিয়াল্লাহু তাআলা আনহা নবীজির ধারেদি আটিয়া যাইতে সময় নবীজি কইতা, "ও ফাতিমা, তুমি যে সময় আমার ধারেদি আটিয়া যাও, অউ সময় খালি আমি বোধ পাই আমার নাকো আইয়া জন্নতর খুশবু লাগে।" সুবহানাল্লাহ। অউ ফাতিমায় আর হজরত আলীয়ে, মা বইন অকল খেয়াল করি হুনবা, অউ ফাতিমায় আর হজরত আলী একদিন ঘরর মধ্যে আপনার কিছু মাত কাটাকাটি অইগেছে, কি দরবার অইগেছে। আর ফাতিমার উপরে আপনার হজরত আলী আপনার বেজার অইয়া আপনার ঘর থাকি বার অইয়া গেছইন গি। নবীজি খবর পাইয়া অউ সময় আপনার নবীজি আপনার দৌড়াইয়া আইছইন, আইয়া কইলা, "ফাতিমা, আমার দামান হজরত আলী কোথায়?" ফাতিমায় কইলা, "আব্বাজান, আপনার দামান্দে আমার উপরে গুসা করি বাজান ঘর থাকি বার অইয়া গেছইন গিয়া।" নবীজি কইলা, "মাই ফাতিমা, মা ফাতিমা, তুমি জানা রাখিও, মা ফাতিমা, তুমি জানা রাখিও, মা গো, তুমার শরীর থাকি জন্নতর খুশবু বারর, তুমারে আল্লায় সালাম দিছইন, আর কিয়ামতর দিন বেহেস্তি বেটিন্তর সর্দার ফাতিমা তুমারে আল্লায় বানাইতা। কিন্তু মা, একটা কথা মনো রাখিও, যুদি ই অবস্থাত তুমি মারা যাও, আমার দামান হজরত আলী বেজার থাকইন, আর ই অবস্থাত ফাতিমা যুদি তুমি মারা যাও, আমি মোহাম্মদে তুমার জানাজা পড়তাম নায়।" সুবহানাল্লাহ। মা বইন অকল খেয়াল রাখবা, যে ফাতিমার শরীর থাকি আপনার জন্নতর খুশবু বার অইছে, আইজ কাইল আমরার মা বইন অকলর শরীলো জন্নতর খুশবু আছে নি? আপনারা মাতউক্কা। আমরা ইতার শরীলো খালি আপনার পাউডারর গন্ধ, আর ফাতিমার শরীর থাকি বার অইছে আপনার জন্নতর খুশবু। অউ ফাতিমারে আপনার নবীজি আপনার জানাই দিলাইছইন কে, "ফাতিমা, তুমি জানা রাখিও, যুদি আমার দামান হজরত আলী তুমার উপরে বেজার থাকইন, আর ই অবস্থাত ফাতিমা তুমি মারা যাও, আমি মুহাম্মদে জানাজা করতাম নায়।" লগে লগে নবীজি বারইলা, আপনার খুজাইয়া হজরত আলীরে আপনার বাড়িত আনলা, আনিয়া কইলা, "আলী, ফাতিমারে মাফ করিয়া দেও, ফাতিমারে মাফ করিয়া দেও, ফাতিমারে মাফ করিয়া দেও। যুদি ফাতিমারে মাফ করি দেও না, আর ই অবস্থাত আপনার ফাতিমার মউত অই যায় গিয়া, আমি মুহাম্মদে ফাতিমার জানাজা করতাম নায়।" এর লাগি আপনার শরীয়তো আইছে মা বইন অকল, মা বইন অকল, এক মাসলা ইয়াদ রাখিও। আল্লার রসুলে ফরমাইন, মা বইন যুদি আপনার স্বামীর পার তলর গোসা যুদি মা বইন অকল আপনার দাঁত দি কামড় মারি বার করিয়াও দেও, স্বামীর শরীলর রক্ত পুঁজ মা বইন অকল যুদি জিবরা দি পুছিয়া দেও, এর বাদেও নবীজি ফরমাইছইন আপনার স্বামীর হক আদায় অইতো নায়। এর লাগি আপনার শরীয়তো আইছে আমার বুজুর্গ অকল আর ভাই অকল, সোনার থাকি মূল্যবান বেটিন, হীরার থাকি মূল্যবান বেটিন। অউ বেটির থাকি বাঁশকান্দির সাব আইতা, এই বেটির থাকি আপনার বুড়িবাড়ির শেখ সাব আইতা, এই বেটির থাকি আপনার গোবিন্দপুরীর শেখ আইতা। আমার বুজুর্গ অকল আর ভাই অকল, মা অকল যত নেক অইবা, আওলাদ তত নেক অইবা। মা অকল যত দিনদার অইবা, আওলাদ তত দিনদার অইবা। আর যুদি মা অকল নষ্ট অই যাইন গি, আওলাদ আপনার অলি আল্লাহ অইতা না। মা বইন অকল যত পর্দার ভিতরে থাকবা, আওলাদ আল্লাহওয়ালা দিনদার অইবা। বহত বড় এক অলি আল্লাহ, মা বইন অকল ইয়াদ রাখিও, বহত বড় এক অলি আল্লাহ, কিন্তু তাইন নমাজ পড়তেও আপনার মজা লাগে না, তিলাওয়াত করতেও মজা লাগে না। কইলা, "আম্মা জান, আম্মা জান, আমারে কানো কিতা বরবাদ করিলাইছো, মাইজে জিন্দেগিত কুনবা কুন ভুল করছো, আম্মা জান চিন্তা লাগাও।" মা কইলা, "বাবা অলি আল্লাহ, আমি তো জিন্দেগিত কুনু গুনার কাম করছি না।" লগে লগে সেই অলি আল্লাহ উঠা কইলা, "আম্মা জান, আমার তো নমাজ পড়তে মজা লাগে না, তিলাওয়াত করতে মজা লাগে না।" আল্লাহু আকবার। আমার বুজুর্গ অকল আর ভাই অকল, লগে লগে আপনার সেই অলি আল্লাহ আপনার মারে উঠা কইলা, "আম্মা জান, আম্মা জান, আপনে চিন্তা লাগাউক্কা মাইজি, কুনুদিন কুনু মানষর হক খাইছলা নি? আম্মা জান, মাইজি কুনুদিন কুনু মানষর হক আপনার আনা কইয়া খাইছলায় নি?" এই কথা কওয়ার লগে লগে আল্লার বান্দি উঠা কইলা, "ও বাবা অলি আল্লাহ বেটা, ও বাবা জাদুমণি, একদিন বাবা আমার মনো আইয়া পড়ের, একদিন আমার জিন্দেগির মধ্যে আমি একটা ভুল করছলাম বাবা। আমি গেছলাম আমার বাড়ির দারোর বাড়িত গেছলাম, আর অনো যাবার, অউ বাড়িত যাবার বাদে আপনার দেখছি যেন আপনার বাটির মাঝে আপনার দুধর হর থুয়া, আর দেখিয়া বাবা আমার জান গেছে গি, অউ আমার জিন্দেগির এক ভুল, আমি আনা কইয়া আপনার দুধর হর খাইছলাম।" লগে লগে সেই অলি আল্লাহ উঠা কইলা, "আম্মা জান, ইতা দুধর হর খাইছো না মাই, ইতা গজব করিলাইছো, আমারে অনো বরবাদ করিলাইছো। এই পরর হক খাওয়ার কারণে মাইজে আমার ওলায়তি আল্লায় গছত্রা না।" মা বইন অকল চিন্তা করবা, মা বইন অকলে তো আপনার অনেক সময় অনেক বাড়িত থাকিয়া, মা বইন অকল অনেক সময় এই আপনার ভর্তা খাইতা করিয়া, অনেক সময় মা বইন অকল আনা কইয়া মরিচ আনিও খাইলাইন। ইতা মা বইন অকলর গেছে ভেজাল আছে। বহত বড় এক অলি আল্লাহ, কুন জমানাত আপনার মায় আপনার দুধর হর খাইছলা আনা কইয়া, আর আপনার কানো গিয়া ধরছে। আমার বুজুর্গ অকল আর ভাই অকল, অউ কথা কওয়ার লগে লগে মা বইন অকল, লগে লগে আপনার সেই আল্লার বন্দি আপনার দৌড়াইয়া আপনার বাড়িত গেলা, গিয়া আপনার যে ঘর থাকি আপনার দুধর হর খাইছলা, অউ বাড়ির মালিকর গেছে গিয়া কইলা, "ও বইন, আমি তুমার বিনা ইজাজতে আপনার দুধর হর খাইলাইছলাম, তুমি দুধর হরর দাবি খান্তা ছাড়ো, আর নাইলে আমার আল্লায় আমার উপর ওলায়তি গছত্রা না।" মাফ চানেওয়ালা, মাফ দেনেওয়ালারে আল্লায় বড় বালা পাইন। অউ সময় আল্লার বন্দে উঠা কইলা, "আল্লাহ, আল্লাহ, আপনার বন্দিয়ে না বুঝিয়া ভুল করিলাইছি, আল্লাহ, আমি মাফ করি দিলাইলাম রে মনিব। আল্লাহ, আপনে আপনার বন্দিরে মাফ করি দেও।" সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, যে সময় আল্লার বন্দে দুধর হরর দাবি ছুটাইলা, যে সময় দুধর হরর দাবি ছুটাইয়া আপনার বাড়িত যে সময় আইলা, আইয়া খালি হুনইন খালি শাহ ওলি আল্লাহ জিকির করতরা, লা ইলাহা ইল্লাল্লাহ, জোরে, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ। নিশি রাইতে কার বা বাঁশি বাজে, আল্লাহ নিশি রাইতে কার বা বাঁশি বাজে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। সকল লোকে ভরিবায় খালে আরো বিলে, সকল লোকে ভরিবায় খালে আরো বিলে, আল্লার অলিয়ে ভরিবায় নে রাত্রি নিশা কালে, নিশি রাইতে কার বা বাঁশি বাজে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, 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 মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। মাত বুঝা যার নি সাব অকল? দেখউক্কা, কোন জমানাত আপনার খানো আপনার বেটি আপনার দুধর হর খাইছলা আপনার শাদির আগে, আর শাদির বাদে আপনার খানো গিয়া হউ দুধর হরে আপনার ধরছে। লগে লগে আল্লার বন্দায় কইলা, "ও দাদু, এখন কিতার লাগি বাবা খালি তুমি দেখি খালি হরদম জিকির কররায়?" লগে লগে শাহ ওলি আল্লাহ উঠা কইলা, "আম্মা জান, মাইজে আপনে নানি বাড়িত গেছইন, যাওয়ার আধা ঘন্টা পর থাকি খালি জিকির করতে খালি মজা লাগে, তেলাওয়াত করতেও মজা লাগে। আম্মা জান, নমাজ পড়তেও মজা লাগে, দরুদ শরীফ পড়তেও মজা লাগে।" সুবহানাল্লাহ। এর লাগি আমার মা বইন অকল, আপনারা খেয়াল করি চলবা। আপনারা কুনুদিন কুনু বাড়িত থাকিয়া মা বইন অকল আনা কইয়া মরিচও আনি খাইবা না, বরঞ্চ আপনার কিতাবালা লেখরা, আপনার আমর দিন আইছে, আর ও বাড়ির আম গাছর তলে আম পড়ি গেছে গিয়া, যদি আপনে বিনা ইজাজত লইয়া আনা কইয়াও যদি আনি খাইলাও, মা বইন অকল, ইটাও পরর হক। এর লাগি আমার মা বইন অকল খেয়াল রাখবা, বেটিন যত নেক অইবা, আওলাদ অকল আপনার নেক অইবা, কান্দে ফুতে দুধ খায়। বাঁশকান্দি হুজুরর মার নাম নোয়াখালী ফরিদাও। আল্লার বন্দে 1 বছর না, 2 বছর না, 12 বছর কান্দিলা আর কইলা, "আল্লাহ, আল্লাহ, আমার অলাখান একটা ফুয়া দেও। আল্লাহ, যে ফুয়াগু আপনার কুতবুল আলম অইতো।" সুবহানাল্লাহ। আমার পর্দানশীন মা বইন অকল, আল্লার বন্দিয়ে 12 বছর, 1 বছর না, 2 বছর না, মা বইন অকল, আপনার বাঁশকান্দি হুজুরর মায় 12 বছর আপনার তাহাজ্জুদর নমাজ পড়লা, 12 বছর নফল রোজা ধরলে, নফল রোজা ধরলা, কান্দিলা আর কইলা, "আল্লাহ, আল্লাহ, অলাখান একটা ছেলে আমারে দেও রে মনিব, যে ফুয়াগু আপনার কুতবুল আলম অইতো।" জোরে কউক্কা সুবহানাল্লাহ। চেহারায় চমকিতেছে নূর, চেহারায় চমকিতেছে নূর, হরদমেতে আল্লাহ আল্লাহ কণ্ঠে বাজে সুর। জোরে কও। হরদমেতে আল্লাহ আল্লাহ, হরদমেতে আল্লাহ আল্লাহ কণ্ঠে বাজে সুর, আহমদ নামটি কি মধুর। হরদমেতে আল্লাহ আল্লাহ কণ্ঠে বাজে সুর। আল্লাহর ওলি আহমদ আলী, আল্লাহর ওলি আহমদ। ইগু বাতাস খারা, ইগু আপনার ড্যামেজ। নায় নি? যেমন তখন দোকানো গেলায়, গিয়া দোকানো কইলা, "মাজন সাব, আমারে একগু এরারুট বিস্কুট দেও বা বিটিনা বিস্কুট।" লওয়ার বাদে যদি দেখো এগুর তলে দিয়া আপনার খানা একগুয়া, একটা বিটিনা বিস্কুট লইলা 40 টেকা দিয়া, কি কিংবা আপনার হউ ডুঙ্গার মধ্যে প্যাকেটো আপনার 12 প্যাকেট আপনার 60 টেকা বিকে না নি সাব অকল, এরারুট বিস্কুট। অখন আপনার অউ 60 টেকা দিয়া এই আপনে এক ডুঙ্গা বিস্কুট লইলায়, অখন লইয়া যদি দেখো আপনার এই ডুঙ্গা এগু আপনার উন্দরে কাটি দিছে, আর ওবায় দেখো যে আরেকগু প্যাকেট কাটা, তলেদি হের একগুয়া, আনবা নি? না কইবা ফালাবা, উন্দরে ভুল করছে বা তারে মাফ দিলাই আর প্যাকেটগু নেই গিয়া, কইবা নি সরুঙ্গিয়ালা? বরঞ্চ কইবা, "রে বাবা, এ তুমি তো এরারুট বিস্কুট দিছলায় রে বা, দেওয়াখান তুমার ঠিক আছলো, কিন্তু ইগুর তলেদি দেখিয়ার উন্দরে কানা করি দিছে, বাতাস হামাই গেছে, ড্যামেজ অই গেছে। অখান কইবা নি না কইবা না সাব অকল? এরলাগি মা বইন অকল ইয়াদ রাখিও, যে বেটিয়ে বেগনা বেটার সামনে বারইলায়, মইর ঘরর ভাইর সামনে বারইলায়, মা বইন অকল, কাপড় লড়া বেটার সামনে বারইছো, হো বইন, তুমি জানা রাখো, তুমি ড্যামেজ অই গেছো গিয়া, তুমি বাতাস খাড়া অই গেছো, তুমার ঘরো আল্লায় আহমদ আলীর জন্ম দিতা না, তুমার ঘরো বুড়িবাড়ির শেখ সাব আইতা না, তুমার ঘরো বদরপুরি হজরত আইতা না, তুমার ঘরো বাম্পার মদ খাড়া জনম লইবো, নাউজুবিল্লাহ। মূল করছো ভুল, ফিটিত বান্ধিবায় কুল, সারা জীবন বাজবো তুমার ফিটিত ফারাডোল। আল্লায় বানাইছইন হীরাও, আর খাসলতে বনিস না ফসা কিরাও। এই সব বেটিন্তর ঘর থাকি আপনার আব্দুল কাদির আইবা, না আহমদ আলী আইবা, না বুড়িবাড়ির শেখ সাব আইবা, এরলাগি আপনার শরীয়তো আইছে মা বইন অকল, যেলা আপনার চলর টুল যেলা, চলর বারুদ যেলা মা বইন অকল, আপনার বাস্কর ভিতরে আপনার লুকাইল থাকে, অউ অলা বেটিন আপনার লুকাইয়া থাকতা, যেলা আপনার টায়ারর ভিতরে আপনার টিউ থাকে, অলা বেটি মানুষ আপনার লুকাইয়া থাকতা। এখন আপনারা চৌরঙ্গি বায় জানিয়ার না, আপনার টায়ার ভিতরে থাকে আর টিউ আপনার বারে ফিট করইন চৌরঙ্গিআলায়। একটা রায় দেখবা সাব অকল। কারণ কিতা? বেলে এ টিউগু আপনার লরম, টিউগু আপনার লরম। এরলাগি তো আল্লার রসুলে ফরমাইতা যেন বেটিন্তর মগজ কম, দুই বেটির মগজে এক বেটার মগজ। কউক্কা সুবহানাল্লাহ। আল্লার গেছে শুকরিয়া আদায় করিও চৌরঙ্গিআলায়, হউ যেন বেটিন্তর যত আউকি আর জ্বালা জারিয়ারে বাবা অকল আমরা লইয়া খাইয়া। যুদি ই বেটিন্তে ইলা আমরারে শাদি করতাম, আর যুদি বেটিন্তর লগে ইলা আমরা আউকি করতাম, তো গুয়া গাছো বান্ধিয়া লুচাই মরিচ লাগাইলাম। মাতখান হাছা না মিছা আপনারা মাতউক্কা। মা বইন অকলে কথায় কথায় তুতা করইন না করইন না? ই আমার বুজুর্গ অকল আর ভাই অকল, এরলাগি আপনার শরীয়তো আইছে মা বইন অকল, যেলা আপনার উদাহরণস্বরূপ, যেলা আপনার টায়ারর ভিতরে আপনার টিউ আপনার লুকাইল থাকে, অউ অলা মা বইন অকল আপনার লুকাইয়া আপনার পর্দার ভিতরে আপনার বাড়িত থাকতায়। এরে আমরা ইতা যাইনগি এখন আপনার সাইকেল আলার গেছে কাপড় লওয়া। কি জানো আপনারার ইবায় কইতাম পারিয়ার না, অলা চলের নি না চলের না সাব অকল মাতউক্কা। আর বিয়া আইলে তো আর আপনার একবারে বখরা ইদ, আর এই রাইতো আপনার এশার নমাজও নাই, ফজরর নমাজও নাই, আপনার বিয়া বাড়িন তো আপনার যত বেটিন জমইন, একবারে ইমানদারি মাতখান মাতউক্কা, একটা বেটিন্তে নমাজ পড়ইন নি? এই বাড়িত আপনার বেটারও বিয়ার আপনার নমাজ নাই, আর আপনার বেটিরও আপনার নমাজ নাই। এরলাগি ইয়াদ রাখিও চৌরঙ্গির মা বইন অকল, যে বেটির বিয়ার রাইত, ইয়াদ রাখিও মা অকল, এশার নমাজ কাজা অইগেছে। আল্লার রসুলে ফরমাইন, ও বইন, তুমি বুঝিয়া লও, তুমারে আল্লায় আলিমর বাপ বানাইতা নাও, তুমারে আল্লায় মাস্টর সাবর বাপ বানাইতা নাও, তুমারে আল্লায় আল্লাওয়ালা বেটির মা বানাইতা নাও। ও বইন, তুমি জানা রাখিও, হউ যেন তুমার বিয়ার রাইত এশার নমাজ নাই। এরলাগি শরীয়তো আইছে মা বইন অকল, বিয়া শাদি ইখান আপনার এবাদত। পর্দানশীন মা বইন অকল, বিয়ার রাইত এশার নমাজ কাজা অইতো নায়, বিয়ার রাইত ফজরর নমাজ কাজা অইতো নায়। এরলাগি কিতাবর মধ্যে লেখছইন মা বইন অকল, আল্লার রসুলে ফরমাইন, পর্দানশীন মা বইন অকল, মা বইন অকল অলাখান লুকাইয়া থাকো, যেলা টায়ারর ভিতরে টিউ থাকে, অউ অলা বেটিন আপনার লুকাইয়া থাকতায়। এখন রে বাবা, বিয়া এখান যুদি লাগলো, সে সারা আপনার ডেমা ডেমা সুগ্রিনো, আর যত বেটিন সারা দেখবা আপনার বিয়া বাড়িত জমিয়া আপনার রিয়াইল দিয়া গীতও গাইতরা, আপনার মন্দিও লাগাইতরা, চমটিও লাগাইতরা, ইলা অর নি না অর না মাতউক্কা। এরলাগি আল্লার রসুলে ফরমাইন, মা বইন অকল ইয়াদ রাখিও, চৌরঙ্গির মা বইন অকল ইয়াদ রাখিও। যে বাড়িত বিয়ার মধ্যে আপনার মা বইন অকল চমকি লাগানি অইছে, আর যে বিয়ার মধ্যে আপনার গীত বালগীত গীত আপনার শুরু অইগেছে গিয়াও, আল্লার রসুলে ফরমাইন, আসমান থাকি অলাখান গজব পড়ে, যেলা আসমান থাকি জমিনো মেঘ পড়ে, অলাখান সেই বাড়ির মধ্যে আল্লার গজব পড়তে থাকে, কউক্কা নাউজুবিল্লাহ। এখন বর্তমানে আমরার বিয়া শাদিত কি জানো আপনারার ই জাগার নাম কিতা সাব অকল? শ্রীপুর। কইতাম পারিয়ার না শ্রীপুরর অবস্থা। অউ যেমন বর্তমানে আমরার যেটা শাদি চলের, ইটা শাদির মধ্যে আল্লার রহমত আছে নি? আপনারা মাতুক্কা। যেত আপনার গান বাজনা আর চমকি আর ইয়াই দি আপনার এখন আগে আগে আছলো বেটিন্তে আপনার বিয়া বাড়িত গীত গাইতা, এখন রে বাবা আপনার ডেগ লাগাইয়া আপনার ইলা গান বাজনা অর নি না অর না? এর লাগি আল্লার রসুলে ফরমাইছইন, ভাই অকল, অউ যেন শাদির মধ্যে আপনে ডেগ লাগাইয়া গান বাজনা বাজাইলরায়, আপনার বেগনা বেটিন জমিয়া কীর্তন দিয়া মা বইন অকল মন্দি লাগারায়, আর চমকি লাগাইয়া হেরেদি বাউটা উলাইন্তে এড়া ভাঙ্গিতরাও। আল্লার রসুলে ফরমাইন, এই বিয়ার মধ্যে আল্লার গজব অলাখান পড়ে, যেলা আসমান থাকি জমিনো মেঘ পড়ে, কউক্কা নাউজুবিল্লাহ। লগে লগে ফিরিস্তায় গিয়া কইন, "আল্লাহ, ই বাড়ির বেটাইন বেটিন খালি এক জাগাত জমিয়া, ইতা খালি হরদম জিনা করতরা, নাউজুবিল্লাহ।" আল্লার রসুলে ফরমাইছইন, মা বইন অকল, চকুর জিনা আছে, আতর জিনা আছে, মুখর জিনা আছে। এর লাগি শরীয়তো আইছে মা বইন অকল, যেলা টায়ারর ভিতরে টিউব থাকে, অউ অলা বেটিন তুমিতাইন লুকাইয়া থাকতায়। এখন রে বাবা অকল, আমরার মা বইন অকলে তারা অখান বুঝছইন, বিলে বাবা আমরা আর এখন আর লুকাইয়া রইতাম পারতাম নায়, এখন আমরা বারই যাইতাম গিয়া। হি, এখন মা বইন অকলে তারা অখান বুঝছইন, বিলে বাবা আমরা টিউর মতন আর টায়ারর ভিতরে রইতাম পারতাম নায়, এখন টায়ার তুমি ভিতরে হামাও আর টিউ আমি বারে যাই। মাত বুঝা যার নি সাব অকল? এখন যদি টায়ার অগু আপনার টিউর ভিতরে হারাইয়া আর টিউ অগু আপনার টায়ারর বারে ফিট করি দে, তে গাড়ি খুব বালা করি চলবা নায় নি? বাইক বালা করি চলবা? এক নলো 13 বার লিক অইবো। হেই বেটা, অত লিক অয় কিরে? বিলে, "জি না ঠাকুরজি, এই টায়ারর ভিতরে আপনার টিউর ভিতরে টায়ার হামাই গেছে।" এর লাগি আপনার শরীয়তো আইছে মা বইন অকল, এই যেলা আপনার টায়ারর ভিতরে যেলা মা বইন অকল টিউ থাকে লুকাইল, অলা আপনার শরীয়তো আইছে মা বইন অকল, তুমিতাইন আপনার লুকাইয়া আপনার বাড়িত পর্দার ভিতরে থাকতা, এক মাত। দুই নম্বর মাত অইয়া থাকলো মা বইন অকল, যে বেটির শরীর থাকি জন্নতর খুশবু বার অইলো ফাতিমা, এই ফাতিমার বিয়াত আপনার কইনা শান্তি আছলো নি চাও? এখন যদি আমরার বিয়া এখান অইলো, হি দেখবা আপনার বিয়ার বাদর দিন, আপনার বিয়া যদি রবিবারে অয়, তে সোমবার মাঝখানো যাইবো, দেখবা মঙ্গলবারে আপনার দাদি হড়ি আর নানি হড়ি আর লাল ভাবি, হুরু ভাবি, অলা একটা প্রথা ফালাইছইন না নি সাব অকল, আপনার যাইন নি না যাইন না? কি জানো, আপনারারে ইখানো কইতাম পারিয়ার না, ইটাও আপনার শরীয়তে নাজায়েজ। কিতারে বেটিন তুমরা কানো যারায়? বিলে আমরা ফলনার কইনা শান্তিত যাইয়ার। আল্লার রসুলে ফরমাইন, এই সব বেটিন যেই সময় কইনা শান্তিত থাকি আপনার ঘুরি আইবাও, ইতার গোসল ওয়াজিব অইগেছে, ইতার বাড়িত গোসল করাইয়া হারাইতা, নাউজুবিল্লাহ। মাত বুঝা যার নি সাব অকল? এখন যদি কইন না ঠান্ডা লাগবো, কিতা বালা কইতরাম, বালা করি দড়িয়া নে ফুরকি জুহরাইয়া, জুহরাইয়া করাইতা, এতে মূল্য করি। গোসল ওয়াজিব, এক মাত। দ্বিতীয় মাত মা বইন অকল ইয়াদ রাখিও, যদি আপনে গেছো কইনা শান্তিত, আর আবার সময় মা বইন অকল রাস্তাত তুমি মারা যাও, কিংবা যাইতে সময় তুমি রাস্তাত মারা যাও, আল্লার রসুলে ফরমাইছইন, মা বইন অকল, তুমার লাগি বেহেস্ত হারাম, দোজখ ওয়াজিব। বেহেস্ত পাইতা না, পাইতা নায়, বেহেস্তর গন্ধ পাইতা না, নাউজুবিল্লাহ। বর্তমানে ইতা চলের না, চলের না সাব অকল? অতা সমাজ থাকি উঠতো সবে ইনশাআল্লাহ কও, ইনশাআল্লাহ কও। নারায়ে তাকবীর, নারায়ে তাকবীর। শ্রীপুর জামে মসজিদ, শ্রীপুর জামে মসজিদ। লা ইলাহা ইল্লাল্লাহ, জোরে। লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, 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 মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। বর্তমানে ইতা আমরার সমাজো চলের না নি সাব অকল, মাতউক্কা। এর বাদে মা বইন অকল, অউ যেন বর্তমানে আপনার দেখবা আপনার ফুড়িন্তর লিপস্টিক লাগানি, আপনার লিপস্টিক আপনার ফাতিমা লাগাইছলা নি সাব অকল, মাতউক্কা। আমি আপনারার এই মসজিদর লাগি একবারে নতুন, আমার একটা আমল আছে, যেন আমি মাতাই মাতাই জিকার করি করি ওয়াজ করি, বুঝছইন নায়নি? আমার বুজুর্গ অকল আর ভাই অকল, এখন যে ফাতিমার শরীর থাকি হি আপনার জন্নতর খুশবু বারইলো, "ও ফাতিমায় আপনার লিপস্টিক লাগাইছলা নি?" এখন রে বাবা, আমরার ফুড়িন্তর যুদি লিপস্টিক লাগানি দেখো, হায় রে হায়, হায় রে হায়, আপনার লিপস্টিক লাগাইয়া আর মুখর মাঝে আপনার আটা ময়দাও লাগাইতরা, আর কতখান হরিও দেখবা টুটার মধ্যে আপনার লাগাইতরা। মা বইন অকল ইয়াদ রাখিও, বউত বড় এক জমিদারর ফুড়ি, বাবায় লিপস্টিক আনি দিতা, বাবায় নখ পালিশ আনি দিতা। হঠাৎ করি আল্লার বন্দি মারা গেছে ভাই। যে সময় মাটি নিয়া দিলাও, যে সময় মাটি দিয়াইছইন, আমার বুজুর্গ অকল আর ভাই অকল, কবরিস্তান আপনার রাস্তার ধারো, আপনার মানষে খালি হুনইন, খালি কবর থাকি খালি আওয়াজ আয়, "আমারে উঠাও, আমারে উঠাও, আমারে উঠাও।" আমার বুজুর্গ অকল আর ভাই অকল, অউ সময় লগে লগে সারা মানষে কইলা, "আরে খরগে মানষে অত চিল্লায়।" কইলা কবরিস্তানো গিয়া হামাইলা। আমার বুজুর্গ অকল আর ভাই অকল, পুরান কবরর ধারো গেলা, কিন্তু কবর থাকি তো কুনু আওয়াজ হুনা যায় না। আমার বুজুর্গ অকল আর ভাই অকল, যে সময় আপনার নতুন কবরর ধারো গেছইন, অউ সময় খালি হুনইন অউ কবর থাকি আওয়াজ আর, "আমারে উঠাও, আমারে উঠাও, আমারে উঠাও।" নাউজুবিল্লাহ, নাউজুবিল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, আপনার মসজিদর খাদিম সাবে ফজরর নমাজ পড়ি যাইতরা, অউ সময় হুনইন খালি কবর থাকি আওয়াজ আয়, "আমারে উঠাও, আমারে উঠাও, আমি জারতাম পারিয়ার না, আমারে উঠাও।" আমার বুজুর্গ অকল আর ভাই অকল, সারা কবরিস্তান আটিলা, ই পুন্না কবরো কুনু আওয়াজ পাওয়া যায় না। অউ দেখলা গি আপনার যে নয়া যে কবর, অউ কবর থাকি খালি আওয়াজ আয়, "আমারে উঠাও, আমারে উঠাও, আমি আজাব জারতাম পারিয়ার না, আমারে উঠাও, আমারে উঠাও।" আমার বুজুর্গ অকল আর ভাই অকল, অউ খাদিম সাবে আপনার গিয়া, অউ আপনার যে বাড়ির আপনার ফুড়ি মরছে, অউ বাড়ির মুরব্বি সাবরে কইলা, এই মুরব্বি সাবরে কওয়ার লগে লগে আপনার অউ মুরব্বি সাবে লইয়া আপনার মুফতি সাবর ধারো গেলা, যাওয়ার বাদে আপনার মুফতি সাবরে কইলা বুলে, "মুফতি সাব, অউ আল্লাহ আমরার, আমার মেয়েটা মারা গেছে, ই আর এখন খালি কবর থাকি হুনা যার অউ আওয়াজটা, যেন আমি কবরর মধ্যে জিন্দা, আমারে উঠাও, আমি জারতাম পারিয়ার না, আজাব জারতাম পারিয়ার না, আমারে উঠাও, আমারে উঠাও, আমারে উঠাও।" আমার বুজুর্গ অকল আর ভাই অকল, অউ মুফতি সাবে কইলা, ইলা যুদি আপনার স্বয়ং যুদি আপনার দেখা যায়, ই হুনা যায় যুদি সত্য অইয়া থাকে, তা অইলে আপনারা গিয়া উঠাউক্কা। আমার বুজুর্গ অকল আর ভাই অকল, ওরে আপনার যে সময় আপনার কবরর মাটি হরাইলাও, কবরর মাটি হরানির বাদে অউ সময় লগে লগে আপনার সেই ফুড়িয়ে উঠা কইলে, "ভাই অকল, তুমিতাইন কবরর বাশ হরাইও না, জলদি করি বাড়িত থাকি আমারে এখান কাপড় আনি দেও।" কউক্কা নাউজুবিল্লাহ। বিলে, "কিতার লাগি তুমারে কাপড় দিতাম?" বিলে, "ও ভাই, অউ যেন দুনিয়াত থাকতে সময় আমি লিপস্টিক লাগাইছলাম, আমি তুতাত লিপস্টিক লাগানির কারণে দুজখর ফিরিস্তায় আমার দুইওখান ওঁঠ ছিড়ি ফালাই দিছইন, দেখলে আমারে ডরাইবায়। আমার মাথাত চুল নাই, আমার মাথাত আপনার অহুদর ফাড়র লাখান উচ্চা ফাড় অইছলো, ঠিলা অইগেছলো গিয়াও, আর দুজখর কাউয়ায় সারা মাথার থাকি চুল উঠাইয়া নিছইন গি। ভাই দেখলে আমারে ডরাইবায়।" বিলে, 2-3 নম্বরে, "ভাই হুনো, আমারে দেখলে তুমিতাইন ডরাইবায়, আমার আতর নখ নাই। আমি দুনিয়াত থাকতে সময় হউ যেন নখ পালিশ লাগাইছলাম, দুজখর ফিরিস্তায় আমার আতর নখও কাটি ফালাই দিছইন। দুনিয়াত থাকতে সময় মাথা দেখাইতাম, আপনার বুক দেখাইতাম, পিঠ দেখাইতাম, বেগনা বেটাইন্তরে। ও ভাই, দুজখর ফিরিস্তায় দুজখর কাঞ্চি দি আমার শরীলর গোস্ত আছলো, শরীলর সারা মাংস আপনার কাটিয়া ফালাই দিছইন। এর লাগি জলদি করি আমারে এখান কাপড় আনিয়া দেও, দেখলে ডরাই।" নাউজুবিল্লাহ। দিলাম, ওই নখলে লাগা না লাগাইতরা না, কি জানো, আপনারে বাইরে কইতাম পারিয়ার না। আর সব ফিরিস্তা অইগেছে কইলে মোল্লায় কেনে মানতো না। ইলা চলে নি না চলে না, সাব অকল মাতউক্কা। হি, অউ যেন লিপস্টিক লাগাইতরা, এর লাগি তো নবীজি ফরমাইছইন, মা বইন অকল, লিপস্টিক লাগানি হারাম। কিতাবর মধ্যে লেখছইন, মা বইন অকল, বরঞ্চ কিতাব আলায় কইতরা, মা বইন অকল, শরীলর মধ্যে আপনার যুদি সেন্ট আলা তেলও লাগাও, একমাত্র কিতাবর মধ্যে লেখছইন, মা বইন অকল, সেন্ট আলা তেল মাখিয়াও মা বইন অকল স্বামীর সামনে যাইতায়। সুন্দর যত কাপড়, শরীলর যত সুন্দর, আল্লার রসুলে ফরমাইন, আমার পর্দানশীন মা বইন অকল সুন্দর কাপড় পিন্দিয়া স্বামীর সামনে যাইতায়, স্বামীর সামনে গিয়া বেলেস দিতায়, স্বামীর সামনে সুন্দর লাগাইতায়। সুবহানাল্লাহ। আমরা ইতা দেখবায় আপনার, হউ 13 দিনকুর মুতলা অখান পিন্দিয়া স্বামীর সামনে, আর বইনর বাড়িত যাইতে সময় আপনার হউ বানারসি অখান। বরঞ্চ মাঝে মাঝে লেইয়া আল্লাহ ফিন্দইন না, ফিন্দইন না সাব অকল মাতুক্কা। কিন্তু মা বইন অকল, কি জানো জানিয়ার না, আপনারা ইতার বেটিন ঘুমাই গেলানি। বেটিন ফুসু আছইন না বেহুশ অইয়া আছইন, না ওয়াজ লাগলে তো হাঞ্জা রাইত ঘুমে ধরিলায়। আর বিয়া অওয়ার বাদে রে বাবা ঘুম বাদ দিলাইন, আর কিছু বেটিন্তে মরম অওয়ার বাদে খানিও বাদ দিলাইন। মরম আইছে, আগে আগে মরম আছলো না নি সাব অকল? মরমর সময় আমরা হুরুতার সময় দেখছি বেটিন্তে জারি ফিটিতা। হায় রে বেটিন্তর জারি ফিটা, এরে যেমনে মরমর চান্দ আইছে, বেটিয়ে জারি ফিটিতো করি ভাত খাওয়া বাদ দিয়া বিয়ান থাকি পানি খাইয়া খাইয়া জারি অগুন খালি জপিরি। জারি ফিটাত গিয়ালে ধরছে আপনার পেশাবে। এখন পেশাব কিলা করতো কইবার লাইন আছে নি সাব অকল? অউ জারির হেরেদি করি কাসেম শহীদ অইলা, শহর মদিনার মাতম রসিলা। আরে কাসিম আলীয়ে কইতা যুদি মতিয়া আইতাম গিয়া কাসিম শহীদ, শহর মদিনার মাতম রসিলা। আরে বয়ে যুদি কইতা বয়াত মতিয়া আইতাম গিয়া কাসিম শহীদ অইলা, শহর মদিনার মাতম রসিলা। নাউজুবিল্লাহ। ইবায় পেশাবও চলের আর মরমর জারিও চলের। এরলাগি শরীয়তো আইছে মা বইন অকল, বিয়ার দিন আপনার গীত গাওয়া হারাম, মরমর দিন জারি ফিটা হারাম। মা বইন অকল মরমর দিন নফল রোজা ধরতায়, মা বইন অকল নফল রোজা ধরতায়, কোরআন শরীফ তিলাওয়াত করতায় আর জিকির করতায়, লা ইলাহা ইল্লাল্লাহ। নিশি রাইতে কারবা বাঁশি বাজে, আল্লাহ নিশি রাইতে কারবা বাঁশি বাজে, লা ইলাহা ইল্লাল্লাহ। জোরে, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, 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 ও লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এরলাগি শরীয়তো আইছে মা বইন অকল, মরমর দিন আপনার নফল রোজা ধরতায়, জিকির করতায়, দুরূদ শরীফ পড়তায়, মা বইন অকল সাদি দিন তিলাওয়াত করতায়। আল্লার রসুলে ফরমাইন যে বিয়ার মধ্যে সূরা ইয়াসিন শরীফ তিলাওয়াত অইবো, নবীজি ফরমাইছইন, মা বইন অকল, তুমারে আল্লায় আলিমর মা বানাইবা, তুমারে আল্লায় আলিমর বাবা বানাইবা। জোরে কও সুবহানাল্লাহ। নেক আওলাদ রাখিয়া গেলে দুনিয়াতো সম্মান, আখেরাতো সম্মান। আমার বুজুর্গ অকল আর ভাই অকল, এখন নেক আওলাদ বানাইতে অইলে স্বামীও নেক অওয়া লাগবো, আর বিবিও নেক অওয়া লাগবো। শাদি করলে ইমান বাড়ে, শাদি আপনার অভাব হরায়, শাদি আপনার ধন বাড়ায়। জোরে কউক্কা সুবহানাল্লাহ। কেউরে দিলা দলান কোঠা, অট্টালিকা ঘর, ভিখারি বানাইলায় তুমার প্রেমিক যেতই জন। একতলা দুতলা পাকার দলান ঘর, বলো, একতলা দুতলা পাকার দলান ঘর, আল্লায় বানাইয়া রাখছইন মাটির তলে ঘর। কেউরে দিলা দলান কোঠা, অট্টালিকা ঘর, ভিখারি বানাইলায় তুমার প্রেমিক যেতই জন। একতলা দুতলা পাকার দলান ঘর, মৌলায় বানাইয়া রাখছইন মাটির তলে ঘর, মৌলায় বানাইয়া রাখছইন মাটির তলে ঘর। আমার বুজুর্গ অকল আর ভাই অকল, নেক আওলাদ রাখিয়া গেলে দুনিয়াতো সম্মান, আখেরাতো সম্মান। আব্দুল কাদের জিলানী, আমার বুজুর্গ অকল আর ভাই অকল, মাদ্রাসাত থাকি আইছইন, আইয়া কইলা, "আম্মাজান, আম্মাজান, পেটো ভুক লাগছে, আমারে ভাত দেও।" আমার বুজুর্গ অকল আর ভাই অকল, মা জননী ভাত দেওয়াত লাগছইন, আর অউ সময় আপনার লেট অইগেলোগি। আব্দুল কাদের জিলানী উঠা কইলা, "আম্মাজান, আমি এখন আর ভাত খাইয়ার নাও।" অউ সময় লগে লগে আব্দুল কাদের জিলানীরে মায় উঠা কইলা, "আব্দুল কাদের, আব্দুল কাদের, বাবা, তুমি মার লগে হাউকি করিও না, অত কষ্ট করিয়া তুমারে আমি মায় লালন পালন করলাম। বাবা আব্দুল কাদের, ফুয়াইন তো আকসর শাদি অওয়ার বাদে আপনার মা ফালাইয়া, বাবা ফালাইয়া আগলা অইযাইনগি। আব্দুল কাদের, বাবা, তুমি ইনো গরম দেখাইও না, তুমি মার কুন কামো লাগবায়? অউ সময় আব্দুল কাদের জিলানী উঠে কইলা, আম্মা জান, আম্মা জান, এখন আসর আজান অইগেছে মসজিদো, মাইজি আমি যাইয়ার গি আসরর নমাজ খান্তা পড়িয়াই, আর আসরর নমাজ পড়িয়া আওয়ার বাদে আম্মা জান আপনার লগে আমার গফ আছে। জোরে কউক্কা সুবহানাল্লাহ, সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহ, সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, ইল্লাল্লাহ, সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহ। সাল্লাল্লাহু আলাইকা ইয়া নবী ইয়া রাসূলুল্লাহ। জোরে, সাল্লাল্লাহু আলাইকা ইয়া নবী ইয়া রাসূলুল্লাহ। সাল্লাল্লাহু আলাইকা ইয়া নবী ইয়া রাসূলুল্লাহ। সাল্লাল্লাহু আলাইকা ইয়া নবী ইয়া রাসূলুল্লাহ। জোরে কউক্কা সুবহানাল্লাহ। আসর নমাজো গেছইন মসজিদো, আমার বুজুর্গ অকল আর ভাই অকল, আসর নমাজ পড়াত গেছইন, যে সময় গেছইন আব্দুল কাদের জিলানী, যে সময় নদীত গিয়া আপনার উজুত লাগছইন, অউ সময় দেখইন সাগরর মধ্যে আপনার মাছে খালি ফালাইতরা। জোরে কউক্কা সুবহানাল্লাহ। আব্দুল কাদিরে দেখিয়া কইলা, "ও সাগরর মাছ, আমি আব্দুল কাদিরর জানে কর তুমাতানরে দেখতাম, আমার সামনে আও।" অউ কথা কওয়ার লগে লগে মা বইন অকল, সাগরর মধ্যে আপনার যত আপনার মাছ আছলাও, আপনার সারা সাগরর মাছ সোনার মাছ অইয়া ফালাইয়া উঠা শুরু করলা। জোরে কও সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, আব্দুল কাদের জিলানী আপনার যে সময় আপনার উজু পড়িয়া নমাজ পড়লা, আসরর নমাজ পড়িয়া যে সময় আপনার বারইছইন, দেখইন একদল মানুষ খালি উবাইয়া খালি অপেক্ষা করতরাও। আইয়া দেখইন গেটির মুখো একদল মানষে খালি অপেক্ষা করতরাও। কইলা, "ভাই অকল, কিতার লাগি ইনো উবাইছো?" সারা মানষে উঠে কইলা, "হুজুর, আমরার যে শহর কুতুব আছলা হুজুর, শহর কুতুব মারা গেছইন, জলদি করি আমরারে শহর কুতুব দেও।" কইলা, "ভাই অকল, চিন্তা করিও না রে, তুমাতান শহর কুতুব আমার ছাতর উপরে বওয়াত আছইন।" জোরে কও সুবহানাল্লাহ। ও বন্ধু, আও আও রে, জাতে চিকন কালাও, ভাঙ্গা ঘরে ডিক লাগাইয়া কুটায় কুটায় তালাও, এক এক কুটার মাঝে মারছো 70,000 তালাও, 70,000 তালা খুলবে, জাতর করো দিশা বন্ধু নির্ধনী আর ধন, আমি নি পাইমু রে মৌলা তুমার দর্শন। আল্লাহু আল্লাহ, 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 আল্লাহু আল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, আব্দুল কাদের জিলানী যে সময় আপনার আসরর নমাজো যাইতরা, আমার বুজুর্গ অকল আর ভাই অকল, অউ সময় ডাকাইতে দেখলো রে, এখন তো পীর সাব যাইতরা গি মসজিদো নমাজো, আমি হামাইয়া আনা মাতিয়া ছাতর উপরে উঠিয়া বই রই। কউক্কা সুবহানাল্লাহ। আইয়া আসরর নমাজ পড়িয়া আপনার গেটির মুখো পাইছইন একদল মানুষ, অলা কান্দা কান্দিতরা। কইলা, "হুজুর, আমরার শহর কুতুব মরি গেছইন, আমরারে জলদি করি একজন শহর কুতুব দেও।" কইলা, "ভাই অকল, চিন্তা করিও না রে, তুমাতান শহর কুতুব আমার ছাতর উপরে বওয়াত।" জোরে কউক্কা সুবহানাল্লাহ। দেখো মৌলার খেল, কুমড়া কদু থইয়া রাখলা হইরর ভিতরে তেল। জোরে কউক্কা সুবহানাল্লাহ। ই সময় চুরর হুশ আপনার জাগাত নি সাব অকল? মাতউক্কা, আপনারা আর ই শ্রীপুর চুর ধরলে কইবা নি, বুঝছো না, অগুর গালো দুগু কিস দিয়া ছাড়ি দে, যেগুরে আমরা হুঙ্গা কই। কইবা নি সাব অকল? না বরঞ্চ কইবা, "হে, চাইছো কিতারে, যেগু আইবো অগু আপনার চুর ধরার বাদে আপনারা শ্রীপুর কইবা নি, বুঝছো না, অগুর মাথা আতাইয়া ছাড়ি দেও, বা গালো দুগু হুঙ্গা দিয়া ছাড়ি দেও", শ্রীপুরালায় অখান কইবা নি সাব অকল? বরঞ্চ যাইন আইবা কইবা, "হে, চাইছো কিতা খালি হরদম?" কইবা নি না কইবা না সাব অকল? আব্দুল কাদের জিলানীয়ে কইলা, "ভাই অকল, চিন্তা করিও না, মেহমানর মেহমানদারি করা সুন্নত।" ভাই অকল বড় কষ্ট করি আইছো, আমি আপনারার থুড়া মেহমানদারি করিলাই, এর বাদে সড়কত লইয়া যাইবা। জোরে কউক্কা সুবহানাল্লাহ। মাগরিবর নমাজর সময় লাগি যার, অউ সময় সারা মানষে উঠা কইলা, "হুজুর, আমরার সর কুতুবখানা জলদি করি দেউক্কা, সর কুতুব লইয়া যাইতাম।" আমার বুজুর্গ অকল আর ভাই অকল কইলা, "সিঁড়ি বায় উঠো, আর আমার ছাতর উত্তরর কোনাত তুমাতান সর কুতুব বওয়াত আছইন।" জোরে কউক্কা সুবহানাল্লাহ। কলে কবজা চলে মেশিন, আদমের ফুসল নাও, আল্লাহর প্রেমে যে ডুব দিয়াছে, সে তো আর ভাসে না। ও বাবা, জানো কি না জানো, লাগাইয়া প্রেমের রশি ধীরে ধীরে টানো, আপ্তা টানিলে রশি গুন ছিড়িব চাইও। জোরে কউক্কা সুবহানাল্লাহ। শ্রীপুরর ভাইয়াইন অকল, বাঁশকান্দি সাবে আল্লাহর লগে আপনার প্রেমের রশি লাগাইছলা। বুড়ি ভাই শেখ সাবে আল্লাহর লগে প্রেমের রশি লাগাইছলা। গোবিন্দপুরি হজরতে আল্লাহর লগে প্রেমের রশি লাগাইছলা। বদরপুরি হজরতে আল্লাহর লগে প্রেমের রশি লাগাইছলা। টানটুর সাবে আল্লাহর লগে প্রেমের রশি লাগাইছলা। জোরে কও সুবহানাল্লাহ। ও বাবা, জানো কি না জানো, লাগাইয়া প্রেমের রশি ধীরে ধীরে টানো, আপ্তা টানিলে রশি গুন ছিড়িব চাইও। অউ সময় চুরে আপনার চউখর পানি ছাড়লো, কান্দিল আর কইলো, "আল্লাহ, আল্লাহ, আমি জানি না অত বড়, অত বড় এক অলি আল্লাহ, আল্লাহ, আমি ভুল করিলাইছি, আল্লাহ, আমারে মাফ করি দাও, মাফ করি দাও।" সুবহানাল্লাহ। যখন বুজুর্গ অকল আর ভাই অকল ডাকাইতে আপনার ছাতো থাকি আপনার লামাইয়া আনলা, লামাইয়া আনার বাদে আব্দুল কাদের জিলানী কইলা, "ও বাবা, হামাইছলায় আমার ঘরো ডাকাইতি করবার লাগিয়া, বাবা, হামাইছলায় তুমি ডাকাইত অইয়াও, এখন তুমি বার অইয়া যাও, তুমি সর কুতুব।" জোরে কও সুবহানাল্লাহ। দেখো মৌলার খেল, কুমড়া কদু থইয়া রাখলা হইরর ভিতরে তেল। কলে কবজা চলে মেশিন, আদমের ফুসল নাও, আল্লাহর প্রেমে যে ডুব দিয়াছে, সে তো আর ভাসে না। ও বাবা, জানো কি না জানো, লাগাইয়া প্রেমের রশি ধীরে ধীরে টানো। জোরে কও সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, মাগরিবর আজান অই গেছে, গেলা গিয়া আপনার মসজিদো। আমার বুজুর্গ অকল আর ভাই অকল, মাগরিবর নমাজ পড়লা, নমাজ পড়িয়া কইলা, "রে গরম লাগি গেছে গিয়া, ফালাবা দরিয়াত গোসল করিলাই, আর গোসল করিয়া বাড়িত যাইমু।" কউক্কা সুবহানাল্লাহ। যেই সময় দরিয়াত লামছইন গোসলো, আমার বুজুর্গ অকল আর ভাই অকল, আব্দুল কাদির দেখিয়া কুম্ভীর আপনার দৌড়াই আইছে, আইয়া সামনে যেমনে কুম্ভীর আইলো, আওয়ার লগে লগে আব্দুল কাদির জিলানী উঠা কইলা, "ও কুম্ভীর, তুমি চিনো না নি আমার নাম আব্দুল কাদির জিলানী? আমি আমার মার গর্ভ থাকা অবস্থাত 18 পারা কোরআন শরীফ জবানি করছি।" জোরে কও সুবহানাল্লাহ। চিনছো নি, চিনছো নি কুম্ভীর, চিনছো নি, বলো, চিনছো নি, চিনছো নি কুম্ভীর, চিনছো নি? আমার নাম তো আব্দুল কাদির জিলানী, আমার নাম তো আব্দুল কাদির জিলানী। জিলানী নাম কুম্ভীর যখন শুনিল, ভাগিল, ভাগিল কুম্ভীর ভাগিল, ভাগিল, ভাগিল কুম্ভীর ভাগিল। জোরে কউক্কা সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, আপনার নদীর থাকি, দরিয়ার থাকি আপনার গোসল করি উঠিলা, উঠিয়া আপনার বাড়ি মুখা আপনার রওয়ানা দিছইন। আইয়া পাইন একজন বেটি মানুষ অলাখান কান্দা কান্দিত্রাও। কান্দা দেখিয়া আব্দুল কাদির জিলানী কইলা, "মা গো, এত কান্দা কিতার লাগি মা তুমি কান্দরায়?" লগে লগে সেই বেটি উঠা কইলা, "দাদু, বাবা, আমি অতার লাগি কান্দিয়ার, আমার বাড়িত নয়টা মেয়ে থইয়া আইছি, আর আমার স্বামী এইন বড় জালিম। আমার স্বামীয়ে কইছইন, এই চলতে যদি ছেলে পাই না, মেয়ে পাই নাই, বা হুজুর, আমার স্বামী অলাখান গরম, বাড়িত আমার নয়টা মেয়ে থইয়া আইছি, আমি যাইতাম সালে জঙ্গি পীর সাবর গেছে, যেন এই বছর আমি ছেলে পাইমু না মেয়ে পাইমু। আমার স্বামীয়ে কইছইন, যদি এই বছর মেয়ে পাইলাই, আমারে রাখতা না, তালাক দিলাইবা।" কউক্কা নাউজুবিল্লাহ। এর লাগি নবীজিয়ে ফরমাইছইন, মা বইন অকল, আমার বুজুর্গ অকল আর ভাই অকল, আল্লার রসুলে ফরমাইন, কিতাবর মাঝে লেখছইন, যে বেটির ঘরো আপনার বেশি ফুড়িন, নবীজিয়ে ফরমাইছইন, ভাই অকল, অউ বেটি আপনার কপালওয়ালা বেটি, অউ বেটি আপনার লক্ষ্মী বেটি, আল্লাহওয়ালা দিনদার বেটি। কউক্কা সুবহানাল্লাহ। এক মাত। দ্বিতীয় মাত নবীজি ফরমাইছইন, ভাই অকল, আপনার এক ফুড়ি যদি আপনার পর্দার ভিতরে রাখিয়া, কোরআন শিক্ষা দিয়া, শরীয়তর ভিতরে রাখিয়া, আল্লাহওয়ালা দামান চাইয়া শাদি দাও। আল্লার রসুলে ফরমাইন, কবুল এক হজর সওয়াব। কউক্কা সুবহানাল্লাহ। এর লাগি আপনার কিতাবর মাঝে লেখছইন, এই কিতাবআলায় কইতরা যে বেটির ঘরো আপনার বেশি ফুড়িন, কিতাবআলায় কইতরা আপনার অতা বেটিন অইলা গি বরকতওয়ালা বেটিন, লক্ষ্মী বেটিন। হি কিতাবর মাঝে লেখছইন, শাদি দিতে সময় অতা বীজ আনি হাজরাইতায়। কউক্কা সুবহানাল্লাহ। বেটা আপনার কইনা দেখাত গিয়া আপনার যেমনে বিয়াইরে জিকার করলো, বিয়াই আপনার মেয়ে কয়টা? আল্লার বন্দা যেমনে উঠিয়া কইছইন, বিয়াই আমার তো মেয়ে সাতগু। বেটায় উঠিয়া কয়, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ, বাবা, ইতা বীজ হাজরাইতাম না, জমিনো ফইতো নায়। অলা চলের নি না চলের না? মাতইন না সাব অকল। খালি স্ট্যান্ডার্ড পরিবার, এক ছেলে এক মেয়ে শুকর পরিবার। কউক্কা নাউজুবিল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, অলা চলের নি না চলের না? আপনার মুরুগ পালতে সময় আপনার দক্ষিণ বাড়ির চাচিমাইর মুরগি আপনার 30গু ডিম পাইলে 30গু ডিম বার করিলায়। বিচারায় কয়, চাচিমাই, তুমার মুরগির বীজ হাছাইতাম তো বড় লক্ষ্মী মুরগি। মুরুগ পালতো বেশ ডিমআলা, আর বেটিয়ান তো কম হুরুতাআলা। কউক্কা নাউজুবিল্লাহ। এরলাগি কিতাবর মাঝে লেখছইন আমার বুজুর্গ অকল আর ভাই অকল, নবীজি ফরমাইছইন, আপনার ফুড়ি পাইলে আপনার মন বেজার করতায় নায়। আমার বুজুর্গ অকল আর ভাই অকল, বেটিন্তরে মার করলে দর কররা নায়। এরলাগি শরীয়তো আইছে ভাই অকল, বেটিন্তরে মারামারি করতায় নায়। কিন্তু অউ যেন আমরার প্রত্যেক বাড়িত আপনার মাঝে মধ্যে চৈত বৈশাখী তরক দেয় নি না দেয় না? মাতউক্কা। দেয়, অউ মৌলবীর ঘরো দেয়। দেয় নি না দেয় না? সব পরিস্তা অইগেছে কইলে মৌলবী মানতাম নায়। আমার বুজুর্গ অকল, বেটিন্তে মাইর খাইন একমাত্র মুখর কারণে। আইজ একটা ওষুধ কইয়া যাইয়ার, শ্রীপুরর মা বইন অকল ইয়াদ রাখিও, দেখরায় তুমার স্বামী অলা গরম অইছইন, তুমি অউ সময় থুড়া লরম অইয়া কইও, এরে আপনার মুখেদি চাইতে দেখা যার যে পরিমাণ গুছা উঠিছে, 14 বছরর ছুকরা দেখা যার। জোরে কউক্কা সুবহানাল্লাহ। কইতাম পারিয়ার না শ্রীপুরর অবস্থা। ইলা যুদি মা বইন অকলে ট্যাবলেট ব্যবহার করইন, ই বেটায় আর ই বেটিরে মারবো নি ইমাম সাব? বরঞ্চ ইরাই বহরাই দইবো। জোরে কউক্কা সুবহানাল্লাহ। আর বেটা থুড়া গরম অইতে যুদি বেটি ওটা কয়, হে সইয়া দেখ, ইগু লক্ষ্মী চোরর বেটি, তোর বাপর পুতে আলু চল করাইবো। কইবা রে বাবা, আমার চৌদ্দ গুষ্টি তুলি লাইছে রে। এতে আপনার, এই আপনার কিতা বাজার, চৌরঙ্গি বাজারো যুদি বিটা তিনগু যায় যাইবো, কিন্তু তাইরে হাদাই দিতা। এরে চান্দাত দিয়া পাইলাম বেটায়, দো আতে উপরদি খালি জুরুম জুরুম করি বেটিরে বাইলার, এর বাদেও বেটিয়ে কয়, "সইয়া চা, কইনটান বা সোয়া বাকি রইছে।" তো বেটিন্তে মাইর খাইন কিছু মুখর কারণে, এর লাগি শরীয়তো আইছে, আমার বুজুর্গ অকল আর ভাই অকল, ইতারে মার করলে দর কররা নাই, বেটিন্তরে মারামারি করতায় নাই। আল্লার রসুলে ফরমাইন, যে বেটায় আপনার বিবিরে মহব্বত করতায় নাই, বিবির উপরে জুলুমি করবায়, নবীজি কইছইন, "ইগু জালিম, ইগু জালিম।" আর যে বেটায় স্বামীরে সম্মান করতায় নাই, আল্লার রসুলে ফরমাইছইন, মা বইন অকল, এই বেটিও জালিম। কউক্কা নাউজুবিল্লাহ। চৌরঙ্গি বাজারো যারা এখন সুপারির দিন, যাইতে সময় আপনার বিবিরে কও, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আমি যাইয়ার গিয়া আল্লার হাওলা করিয়াও, আপনার লগে আমার জীবনর শেষ দেখাও, আপনে নমাজর সময় নমাজ খান্তা পড়িও, আর আপনে আমার লগে দোয়া করিয়াও।" আল্লার রসুলে ফরমাইছইন, ভাই অকল, 100 শহীদর সওয়াব পাইলে। কউক্কা সুবহানাল্লাহ। আইজ অউ যে স্বামী স্ত্রীর মধ্যে দরবার, ঘরো কিলাকিলি, একমাত্র এক সুন্নত ছাড়ার কারণে। আর তো আরেক বেজাল, আমরা উত্তর দক্ষিণে হুতি না। শরীয়তো আইছে উত্তর দক্ষিণ অইয়া হুতিতা, উত্তর দক্ষিণ অইয়া হুতা সুন্নত। কিছু জিনিস পূবে পশ্চিমে নিষেধ, ইশারা ইঙ্গিতে বুঝিবা। আমার বুজুর্গ অকল আর ভাই অকল, ছেলে মেয়ে নষ্ট অইবার কারণ কি? মাতা পিতা জানিয়া ভুল করলায় কি? অউ যেন হুরুতা নষ্ট অইন, আপনার মেসাবর কথাও মানে না, মার কথাও মানে না, স্বামীরও সম্মান করে না, স্কুলর মাস্টররও সম্মান করে না। এই ছেলে সন্তান নষ্ট অওয়ার কারণ অইয়া থাকলো পিতা মাতার ভুলর কারণে এইসব ছেলে সন্তান নষ্ট অইন। এর লাগি আপনার শরীয়তো আইছে, যে সময় আপনার বিছনা আপনার ঘুমাইতায়, আমার বুজুর্গ অকল আর ভাই অকল, বিছনা উত্তর দক্ষিণ থাকতো, আমরা উত্তর দক্ষিণ অইয়া ঘুমাইমু ইনশাআল্লাহ। কউক্কা। হকল মানুষ উত্তর দক্ষিণ অইয়া হুতইন না, ডরাইন মরি যাইবা, বুঝছইন নি? বালা তো হুতইনউ না, আর বেমার অওয়ার বাদে রইয়ার অতটুকুন অইন না মরি যাইবা। মরে তো মরি যাউক না ভাই, 100 শহীদর সওয়াব। এর লাগি আমরা অতটুকুন অইয়া হুতিমু ইনশাআল্লাহ কউক্কা। লা ইলাহা ইল্লাল্লাহ, জোরে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। এর লাগি আপনার শরীয়তো আইছে, আমার বুজুর্গ অকল, ফুড়িন পাইলে বেটিন্তরে আপনার বেকদর করতা নায়। আমার এক মুরিদ বেটা, এরে আপনার বিচারায় পাইছইন ফুড়ি, পাওয়ার বাদে আপনার মন বেজার। কইলাম, "কিতা অইলো রে বা, মাতো না?" আমারে বিচারায় কইলো, "হুজুর, বাপ বালা না, জমিনর কুনাত ধরিলিছে।" এরে আরো 2 বছর গেছে না, পাইছে আপনার ফুয়া। এক 6 কিয়ারি আনি দিয়া কইলো, "হুজুর, দোয়া করবা, ইবার আল্লায় ফুয়া দিছইন।" কইলাম, "রে, ফুয়া পাইছত না, অউ হেবো মুগর পাইছত।" আপনারার শ্রীপুর কইতাম পারিয়ার না, আপনার ক ফুড়ি আপনার বাপর বায় রুকইন, ক ফুড়িন্তে আপনার বাপ পিটইন, ইলা একটা রিপোর্ট আপনারার ইবায় আছে নি সাব অকল? যদিও থাকে তো কম, কিন্তু প্রায় জাগাত আপনার হুনা যায় নি না যায় না, আপনার ফুয়া বাপর বায় মুগইর লইছে, ইতা শত শত প্রমাণ আছে নি না আছে না সাব অকল? এর লাগি আপনার শরীয়তো আইছে ভাই, ফুড়ি পাইলে আপনার মন বেজার করতা নায়। আব্দুল কাদের জিলানীরে সেই মুরব্বি, সেই বেটা চউখর পানে চাইলাও, কান্দিলা আর কইলা, "বাবাও, আমি যাইয়ার পীর সাবর গেছে, আমার বাড়িত নয়টা মেয়ে থইয়া আইছি, যদি এই বছর ছেলে পাই নাও, আমার স্বামীয়ে কইছইন আমারে আর রাখতা নায়।" আব্দুল কাদের জিলানী উঠে কইলা, "মা গো, তুমি গুসা করিও না মা, তুমি পীর সাবর গেছে যারায়, তুমি পীর সাবরে কইও মা, তুমি কইয়া দিতাও।" লগে লগে সালে জঙ্গির গেছে যাওয়ার বাদে সালে জঙ্গিয়ে কইলা, "মা গো, আল্লার আগর খবর আমি কইতাম পারতাম নায়, যাও আমি তুমার লগে দোয়া করমু।" কউক্কা সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, আব্দুল কাদের জিলানী আপনার অউ জাগাত আপনার দাঁড়াইয়া রইছইন। আইয়া পাইলা সেই বেটি মানষে, আব্দুল কাদের জিলানী এখনো জাগাত দাঁড়াইয়া উবা। কইলা, "মা, তুমার খবর কিতা?" বিলে, "বাবা, পীর সাবে কইছইন আল্লার আগর খবর কইতা পারতা না।" বিলে, "মা, যাও তুমি বাড়িত যে নয়টা মেয়ে থইয়া আইছলায়, গিয়া পাইবায় তুমার নয়টা মেয়ে আপনার ছেলে অইগেছইন।" জোরে কউক্কা সুবহানাল্লাহ। মা গো, এক খুশখবরি। আর 2 নম্বরে বর্তমানে করে যে বাইচ্চাটা জন্ম লইবো, ইগু মেয়ে জন্ম লইবো না ছেলে জন্ম লইবো? মা, ইটাও ছেলে জন্ম লইবো। জোরে কউক্কা সুবহানাল্লাহ। এই কথা কওয়ার লগে লগে আপনার সালে জঙ্গি আপনার খেদানি শুরু করলাও। আমার বুজুর্গ অকল আর ভাই অকল, আব্দুল কাদের জিলানী আপনার কবরস্থানর ধারে দিয়া যাইতরাও, যাইতে সময় কইলা, "কুনু মানুষ নাই রে, আমারে বাঁচাও, আমারে বাঁচাও, আমারে বাঁচাও।" এই কথা কওয়ার লগে লগে সাব অকল, কবরস্থানো আপনার যত মইয়ত আছলা, সারা কবরস্থানর মইয়ত উঠিয়াও আব্দুল কাদের জিলানীর খরো অইয়া আপনার দৌড়া শুরু করলা। জোরে কউক্কা সুবহানাল্লাহ। আওয়াজ আইলো, "সালে জঙ্গি, আমার আব্দুল কাদেররে আর খেদাইও না। যদি খেদানি বাদ দেও না, যত মানুষ মরলা, সারা মানুষ আপনার জমিনো উঠি যাইবা, নগদ জমিনো কিয়ামত আরম্ভ অই যাইবো।" কউক্কা আল্লাহু আকবার। আমার বুজুর্গ অকল আর ভাই অকল, যে সময় আব্দুল কাদের জিলানী আপনার ঘরো হামাইলা, ঘরো হামাইয়া কইলা, "আম্মা জান, মাইজি আই তুমার ফুয়ায় কয়েকটা মাইজি কেরামত দেখাই আইছি। আম্মা জান, 1 নম্বরে আম্মা জান, আপনার ছেলে আইজটা বউত বড় এক ফিরাকি দেখাইলাম মাই। ঘর থাকি ডেকাইত বেটারে আম্মা জান, সর কুতুব বানাইয়া বার করছি।" লগে লগে মায়ে উঠে কইলা, "বাবা আব্দুল কাদির, ইটা তুমার ফিরাকি নায়। বাবা আব্দুল কাদির, তুমার মায়ে কুনুদিন স্বামীর নাফরমানি করছে না।" কউক্কা সুবহানাল্লাহ। আর আমরা ইতা বেটিন বাবার বাড়িত যাওয়ার বাদে বইনর বাড়িত, নানির বাড়িত স্বামীর বিনা ইজাজতে, বিনা অর্ডারে যাইন নি না যাইন না? মাতউক্কা। এরে বেটি গেছে আপনার বাবার বাড়িত, আর অনো গিয়া যাওয়াত লাগছে নানির বাড়িত, পথো আপনার অটো অ্যাক্সিডেন্ট অইয়া আত ভাঙ্গিছে। পথো গাড়ি অ্যাক্সিডেন্ট অইয়া আপনার আত ভাঙ্গিছে। এখন বিচারায় আপনার খবর পাইয়া কয়, "আমি আত ভাঙ্গরা ইগু আনতাম না। এক তো আমার অর্ডার লইছে না, আমি কইছলাম নি তাইন নানির বাড়িত যাইতো, এখন আমি আত ভাঙ্গরা ইগু আনতাম না, এখন তার হুরু বইন অগু দিলে আনমু।" কউক্কা নাউজুবিল্লাহ। ই পরিবারর বেমারটাও নাফরমান বেটি হারাইছে না নি, মাতউক্কা না। এর লাগি শরীয়তো আইছে মা বইন অকল, যে বেটি স্বামীর বিনা অর্ডারে ঘর থাকি বারইয়া আরক ঘরো গেছোগি, বইন তুমি জানা রাখিও, আল্লার রসুলে ফরমাইছইন, বেহেস্ত থাকি দুজখো ফাড়া মারি দিছইন, নাউজুবিল্লাহ। মায়ে কইলা, "আব্দুল কাদির, বাবা, ইটা তুমার ফিরাকি নায়। বাবা আব্দুল কাদির, ইটা তুমার মার ফিরাকি। কুনুদিন তুমার মায় স্বামীর বিনা অর্ডারে ঘর থাকি বারে পাও বার করছে না।" জোরে কউক্কা সুবহানাল্লাহ। 2 নম্বরে কইলা, "বাবা আব্দুল কাদির, খরায় 10 জন মেয়ে, আপনার নয় জন মেয়েরে আপনার ছেলে বানাইলাইছো বাবা, ইটা তুমার ফিরাকি নায়। তুমার মায়ে কুনুদিন তাহাজ্জুদর নমাজ কাজা করছে না।" জোরে কউক্কা সুবহানাল্লাহ। "বাবা আব্দুল কাদির, কুনুদিন তুমার মায়ে বেগনা বেটাইন্তর লগে মাতিছে না। বাবা আব্দুল কাদির, কুনুদিন তুমার মা বেগনা বেটাইন্তর সামনে বার অইছে না। বাবা আব্দুল কাদির, ইটা তুমার ফিরাকি নায়, ইটা তুমার মার ফিরাকি।" কউক্কা জোরে সুবহানাল্লাহ। লা ইলাহা ইল্লাল্লাহ। জোরে। লা ইলাহা, লা ইলাহা ইল্লাল্লাহ। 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 মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমার বুজুর্গ অকল আর ভাই অকল, নেক আওলাদ রাখলে দুনিয়াতো সম্মান, আখেরাতো সম্মান। কইলা, "আম্মা জান, আসরর নমাজ যাইতে সময় যেন আম্মা জান গফ থইয়া গেছলাম, মাইজে গফ তো বাকি রইছে।" আম্মা জান কইলা, "আমি কুন কামো আপনার লাগমু?" আম্মা জান, মাইজে আমি তুমার কুন কামো লাগলাম না, আম্মা জান খেয়াল করি শুনো। আম্মা জান, আপনার মনো আছে নি? এক জিনাখুর বেটা একদিন ফকিরর রূপ ধরিয়া আম্মা জান আমরার উঠানো আইছলো। আম্মা জান, আপনার মনো আছে নি? মা জননী কইলা, "বাবা আব্দুল কাদির, ই সময় তো বাবা তুমি জমিনো আছলায় না।" লগে লগে আব্দুল কাদির জিলানীর মায় উঠে কইলা, "বাবা আব্দুল কাদির, ই সময় না তুমি মার গর্ভো আছলা।" জোরে কউক্কা সুবহানাল্লাহ। বলে, "আম্মা জান, দেখলাম আল্লায় এত বড় নিয়ামত আপনার গেছে আমারে দান করছইন। আম্মা জান, আপনার পেটো আল্লায় নূর দান করছইন, আর আদত জিনাখুর ফকিরর রূপ ধরি আইছে। আম্মা জান, নষ্ট করিলাইতো, বরবাদ করিলাইতো। আম্মা জান, আমি নু আব্দুল কাদিরে বাঘর রূপ ধরি খেদাইলাম।" জোরে কউক্কা সুবহানাল্লাহ। মায় আঞ্জা করি ধরিয়া দুগালো চুমা দে কইলা, "আল্লাহ, আমারে দুনিয়াত থাকা অবস্থাত রে মনিব, আমারে জান্নাতুল ফেরদৌস দিলাইছো।" জোরে কউক্কা সুবহানাল্লাহ। কইলা, "আব্দুল কাদির, ঘটনা সত্য বাবা, একদিন আমার বাড়িত উঠানো ফকির বেটা আইছলো, অউ সময় দেখছি বাবা আব্দুল কাদির, সেই ফকির বেটায় আপনার সেই ফকিররে আপনার বাঘে উঠান থাকি খেদাইয়া বার করলো।" জোরে কউক্কা সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, আমার পর্দানশীন মা বইন অকল, আব্দুল কাদির জিলানী লগে লগে উঠে কইলা, "আম্মা জান, অত বড় গুনার থাকি বাঁচাইছে মাইজে, শুধু তাও নায়, আরেকটা কথা আম্মা জান মনো রাখিও, মাইজে যেদিন তুমি মারা যাইবায়, যেতবিল পর্যন্ত আল্লায় তুমারে বেহেস্তো সোনার পালং দিবা না, আমি আব্দুল কাদিরর লাগি ঘুমানি হারাম।" কউক্কা সুবহানাল্লাহ। লা ইলাহা ইল্লাল্লাহ। জোরে। লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। নেক আওলাদ রাখিয়া যাও বাবা, দুনিয়াতো সম্মান, আখেরাতো সম্মান। خالی ہاتھ رہے گا جس کو دربار میں، کون پوچھے گا مجھے تو سرخات میں۔ فمن يعمل مثقال ذرة خيرا يره، ومن يعمل مثقال ذرة شرا يره। আমার বুজুর্গ অকল আর ভাই অকল, বালির দানা পরিমাণ নেকি করলে, এই নেকিরে আল্লায় ছাড়তা নায়। আর বালির দানা পরিমাণ গুনা করলে, এই গুনারে আল্লায় ছাড়তা নায়। আব্দুল কাদির জিলানী কইলা, "আম্মা জান, মাইজি মনো রাখিও, যেদিন মাইজি তুমি মারা যাইবায়, যেতবিল পর্যন্ত দেখমু নাও, আল্লায় তুমারে বেহেস্তো সোনার পালং দিছইন। আম্মা জান, আমার লাগি ঘুমানি হারাম।" কউক্কা সুবহানাল্লাহ। এর লাগি আপনার শরীয়তো আইছে যে এন মানুষ মারা যাওয়ার বাদে আপনার রিয়াইল দি কান্দা আপনার নাজায়েজ। মাত বুঝা যার নি সাব অকল? শরীয়তো আইছে মানুষ মারা যাওয়ার বাদে আপনার রিয়াইল দি কান্দিতা না, রিয়াইল দি কান্দা শরীয়তো আইছে নাজায়েজ। এই এক কান্দা আপনার জায়েজ আছে, শরীয়তো আইছে আপনার ভিতরে ভিতরে কান্দিতায়, আর চকুর পানি বাইরিয়া পড়তো, রিয়াইল দি কান্দা হারাম। মাত বুঝা গেছে নি সাব অকল? এর লাগি তো আল্লার রসুলে ফরমাইছইন, আপনে দুনিয়াত থাকা অবস্থাত, জিন্দা থাকা অবস্থাত আপনার ছেলেরে নিষেধ দিয়া যাইতায়, হিয়া আপনার মেয়েরও নিষেধ দিয়া যাইতায়, বিলে, "মা গো, আমি মারা যাবার বাদে ফুড়ি তুমি আমার লগে কান্দিও না। বাবা, তুমি আমি মারা যাবার বাদে কান্দিও না।" অউ যেন আপনে জমিনো আপনার নিষেধ দিয়া গেছো গিয়া, আল্লার রসুলে ফরমাইছইন, অউ যেন জিন্দা থাকতে সময় আপনে নিষেধ দিয়া গেছো গিয়া, হেই আপনে মারা যাওয়ার বাদে যুদি আপনার ফুয়ায়ও কান্দে, হেই আপনার ফুড়িও কান্দে, নবীজিয়ে ফরমাইছইন, কবরো আজাব অইতো নায়। মাত বুঝা যার নি সাব অকল? উত্তরআলা কিতা কইন, মাত বুঝা যার নি? অইন্য বায় মন গেছে, জিকির করো, কউক্কা লা ইলাহা ইল্লাল্লাহ, জুরে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমার বুজুর্গ অকল আর ভাই অকল, থুড়া সবরে থুড়া চা খাওয়াউক্কা। রাইত 1টার উপরে অই গেছে গিয়া, বুঝছইন না নি? জিকির করো, কউক্কা লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। অউ নবীজিয়ে ফরমাইছইন, যুদি জমিনো জিন্দা থাকা অবস্থাত নিষেধ দিয়া যাও গিয়া, আর ফুয়ায়ও যুদি কান্দে, ফুড়িও যুদি কান্দে, হি আপনার বিবিও যুদি কান্দইন, আল্লার রসুলে ফরমাইছইন, কবরো আজাব অইতো নায়। মাত বুঝা গেছে নি সাব অকল? এখন আপনে জমিনো জিন্দা থাকা অবস্থাত আপনার ছেলেরে, হ্যাঁ, কিংবা আপনার মেয়েরে, কিংবা আপনার বিবিরে আপনে নিষেধ দিছো না। আপনার বিবিয়ে যে সময় কান্দিবা, আপনার ছেলে যে সময় কান্দিবো, আপনার মেয়ে যে সময় কান্দিবা, অউ সময় বাবার কবরো, আমার বুজুর্গ অকল আর ভাই অকল, দুজখর ফিরিস্তায় নতুন নতুন আজাব দিবা, কউক্কা নাউজুবিল্লাহ। অউ সময় আল্লার বন্দায় কইবা, "ভাই, কিতার লাগি আমারে নতুন আজাব দেও?" অউ সময় দুজখর ফিরিস্তায় কইবা, "ও মুরব্বি সাব, অউ যেন জমিনো ফুয়া থইয়া আইছলায়, এই ফুয়ায় আপনার রিয়াইল দি আপনার কান্দের, এর লাগি তুমার কবরো নতুন আজাব অর।" কউক্কা নাউজুবিল্লাহ। মা বইন অকল, যে সময় মেয়ে আপনার রিয়াইল দি আপনার কান্দিবো, মা বইন অকল ইয়াদ রাখিয়াও, ফিরিস্তা, দুজখর ফিরিস্তা গিয়া আপনার কবরো আপনার নতুন আজাব দিবা। লগে লগে আল্লার বান্দে কইবা, "ভাই অকল, আমারে কিতার লাগি অত নতুন নতুন আজাব দেও?" অউ সময় দুজখর ফিরিস্তা লগে লগে উঠে কইবা, "ও বেটি, অউ যেন জমিনো আপনার ফুড়ি থইয়া আইছলায়, আপনার মেয়ে রিয়াইল দি আপনার কান্দের, এর লাগি তুমার কবরো আপনার নতুন আজাব অইতে আছে।" লগে লগে আপনার মায়ে হুনে কইবা, "আল্লাহ, এই নাফরমান ফুড়ির খবর খান্তা হুনাইয়াও, আল্লাহ আমার কলিজাত আগুন লাগাইও না, এগুর দুনিয়া বরবাদ করো, আখেরাত ধ্বংস করো।" কউক্কা নাউজুবিল্লাহ। সবরে শিন্নি দাওয়াত দিলাউক্কা, আর জলদি জলদি খাওয়াইলাউক্কা, জিকির করো, কউক্কা লা ইলাহা ইল্লাল্লাহ, জুরে, লা ইলাহা ইল্লাল্লাহ, ইলাহা ইল্লাল্লাহ, জুরে, লা ইলাহা ইল্লাল্লাহ, ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমার বুজুর্গ অকল আর ভাই অকল, অউ যুদি আপনার মেয়েরে, আপনার ছেলেরে আপনে জিন্দা থাকা অবস্থাত নিষেধ দিয়া যাও গিয়া, আর আপনে মারা যাবার বাদে যুদি কান্দইন, নবীজি ফরমাইছইন, কবরো আজাব অইতো নায়। এরে আমরার ফুড়িন্তে রিয়াইল দি কান্দা লাগাইন, এরে আগর দিন মায়ে আপনার বন্দ থাকি গিয়া ছাগল আনছইন, আর হঠাৎ বেটি মরি গেছইন। এরে এখন খেউর নিতে সময় আপনার ফুড়িয়ে রিয়াইল দি কান্দে, আরে কয়, "ও মাই দো, মাই দো, ও মাইজি গত কাইল মাদানে ছাগি আনলায়, গাঁওর মাঝে কত বুড়া ফেফড়া পড়ি রইছইন, ইতা দেখলা না, আমার জুয়ান মাই কিলা নিলায় রে, টাটা ফড্ডা আজরাইল দো।" কউক্কা নাউজুবিল্লাহ। ইলা কান্দইন নি না কান্দইন না মরা বাড়ি? কান্দইন নি না কান্দইন না? ও মাই আমরারে কানো ফালাইয়া যারায় দো মাই দো। ইগে মার কান্দা কান্দিরি নি, মশার কান্দা কান্দিরি, মশার কান্দা কান্দিরি। মা বেহেস্তো গেলা না দুজখো গেলা, তাই এ চিন্তাত নাই। আমরারে কানো ফালাইয়া যারায় দো মাই দো, আব্বা দো, আমরারে কানো ফালাইয়া যারায় দো বাজান দো। অলা মরা বাড়িত কান্দইন নি না কান্দইন না? মাতো না, মাতো না। আমার বুজুর্গ অকল আর ভাই অকল, শরীয়তো আইছে, রিয়াইল দি কান্দা হারাম, রিয়াইল দি কান্দা হারাম, রিয়াইল দি কান্দা হারাম। আমার বুজুর্গ অকল আর ভাই অকল, ভিতরে ভিতরে কান্দিতায়, চকুর পানি বাইয়া পড়তো, অউ কান্দা জায়েজ আছে, কউক্কা সুবহানাল্লাহ। যাই হোক, আমার বুজুর্গ অকল আর ভাই অকল, আব্দুল কাদির জিলানী যেই সময় আম্মাজানে কইলা, আম্মাজান, মাইজে তুমি জানা রাখিও, মাই যেদিন তুমি মারা যাইবায়, যতবিল পর্যন্ত আল্লায় তুমারে বেহেস্তো সোনার পালং দিতা না, আম্মাজান, আমি আব্দুল কাদিরর লাগি ঘুমানি হারাম, কউক্কা সুবহানাল্লাহ। অউ তো অইলো গি খাস মায়া, হি স্পেশাল মায়া, ইলা ইতুর ফুয়াইন্তে মানবা নি, বলে আমার মা মারা গেছইন, হি, এ মাই আপনার কিংবা বাজান মারা গেছইন, অউ বাজান যে টঙ্গি ঘরো ঘুমাইতা, অউ টঙ্গির আপনার পালঙ্গখান হরাইয়া আর বাজানর কবরটা টঙ্গি ঘরো দিলাইতা, তো মাঝে মাঝে দরজা খুলিয়া বাজানরে চাইমু। ইলা মানবা নি সাব অকল? বরং কইবা, বাবারে, হি বাজানরে টঙ্গি ঘরো মাটি দিতায় রে, রাইত যুদি আখতা 3টার সময় কইন, কিতারে রহিম কিতা কররায়? তে কুন হাল অইবো না নি সাব অকল? অউ সারা জিন্দেগির বাজান আর মরার বাদে ইলা খাখাই। ও মাটির ঘরে থাকিবে না তোর সোনার কবুতর, একদিন ছাড়িয়া যাবে ভাঙ্গিয়া ওই ঘর। অতি যত্ন করি তারি ও ফালিতেছ মাটির ঘরে, একদিন ভাঙ্গিয়া ওই ঘর করিবে সফর। ও মাটির ঘরে থাকবে না তোর সোনার কবুতর। অতি যত্ন করি তারি ও ফালিতেছ মাটির ঘরে, নাই জানালা নাই দরজা অন্ধকার কবর। ও মাটির ঘরে থাকবে না তোর সোনার কবুতর। যখন ডুবে যাবে বেলা, ও তোর নয় দরজায় লাগবে তালা। বুঝবে না তোর মন্দ বেলায় আপন হবে পর। একদিন ছাড়িয়া যাবে ভাঙ্গিয়া ওই ঘর। আমার বুজুর্গ অকল আর ভাই অকল, মরার আগে মরো, একবারটা জিত্তা মরিয়া দেখো ভাই, তুমার ফুয়ায় তুমারে ডরাইবো, তুমার বিবিয়ে তুমারে ডরাইবা, তুমার মেয়ে তুমারে ডরাইবো, একবারটা জিত্তা মরা মরিয়া দেখো। আল্লার বন্দা, আমার বুজুর্গ অকল আর ভাই অকল, আল্লার বন্দা আপনার দরুয়ানাত গেছইন ফাড়ো, আর সাপে আপনার কামড় মারছে, আল্লার বন্দায় আপনার কুনু মানষরে কইলা না। আল্লার বন্দার অউ কথা মনো আইছে, কোরআন শরীফো আল্লাহ তাআলা কইছইন, "ইন্নাল্লাহা মাআস সাবিরিন।" বন্দা বান্দি অকল, যে কুনু মুসিবতো পড়ো না, তুমরা কিতা করো, সবর করিও। আর নমাজ দি আমি আল্লার গেছে সাহায্য চাইও, কউক্কা সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, এরে আপনার সাপে কামড় মারছে, আল্লার বন্দায় কুনু মানষর গেছে আপনার গফ করছইন না। দুই রাকাত সালাতুল হাজত নমাজ পড়িয়াও, দুই রাকাত সালাতুত তওবা নমাজ পড়িয়াও, আল্লার গেছে দোয়া করছইন, জোরে কউক্কা সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, আপনারা মাতামাতি করবা না। আর আমার পরর যে ওয়াইজ, ইনশাআল্লাহ, বহত সুন্দর ওয়াজ করইন। আমি হজরতর খেজমতো আরজ রাখিয়ার, ইনশাআল্লাহ, আস্তে আস্তে আপনে উঠিয়া, উজু পড়িয়া, আপনে তশরিফ লইয়া কুয়া, কেনে সময় লম্বা অই যারগি, বুকুতো বেদনা করে। আমার বুজুর্গ অকল আর ভাই অকল, জিকির করো কুয়া, লা ইলাহা ইল্লাল্লাহ। মন চিত্রি গেছে। আপনারা সিন্নি খাবার পর থাকি মন চিত্রি গেছে। আপনারা দিল ওয়াজে দি আনো কুয়া, আল্লাহ মুখা আনো কুয়া, জিকির করো কুয়া, লা ইলাহা ইল্লা। আগে দেন, আগে দেন, আগে দেন। আগে দেখো, ফাঁক মারো, কুয়া, লা ইলাহা ইল্লাল্লাহ। নিশি রাইতে কার বাঁশি বাজে, আল্লাহ নিশি রাইতে কার বাঁশি বাজে। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, জোরে, আল্লাহু আল্লাহ। আল্লাহু আল্লাহ, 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 আল্লাহু আল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, আল্লাহর বন্দায় দুই রাকাত সালাতুল হাজত নমাজ পড়ি আল্লাহর বন্দায় দোয়া করছে, আর দোয়া করি কইলো, আল্লাহ, আল্লাহ, সাপে কামড় মারছে, সাপে কামড় মারছে রে মনিব, আল্লাহ, সাপও আপনার, আমিও আপনার, কউক্কা সুবহানাল্লাহ। খোলে কবজা চলে মেশিন, আদমের পো চলো নাও। আল্লাহর প্রেমে যে ডুব দিয়াছে, সে তো আর ভাসে না। ও বাবা, জানো কি না জানো, লাগাইয়া প্রেমের রশি ধীরে ধীরে টানো, জোরে কউক্কা সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, রাইত তো আল্লাহর বন্দা ঘুমাইছে, মাতামাতি করবা না। আমার মাতামাতি করলে মহফিল নষ্ট অয়, বুঝছইন না নি? মাতামাতি করবা না, জিকির করো, কুয়া লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। মাতামাতি করবা না, মাতলে আপনার মহফিলো মাতামাতি করলে ওয়াজর মৌজু ছিতরি যায়গি। মাত বুঝা যার নি সাব অকল? এরলাগি দিল আল্লাহ মুখা করো কুয়া, আমার মুখে দিছা কুয়া। এক কলস থাকি আরেক কলসো পানি নিতে আপনার একটার মুখ আরেকটাত লাগানি লাগবো নি না লাগবো না সাব অকল? এখন একটার মুখ যদি অনো থাকে আর আরেকটার মুখ যদি অনো থাকে, খাইত করি আপনার পানি ফালাও, তে আপনার ই পানিটা মাটিত পড়বো না কলসো অইয়া পড়বো, মাতো কুয়া? এরলাগি তো আপনার কিতাবর মাঝে লেখছইন, যেরা ওয়াজ করইন এরা ওয়াইজ নায়, যেরা ওয়াজ হুনইন এরা অইলা গি বড় ওয়াইজ, কউক্কা সুবহানাল্লাহ। এরলাগি এক মন এক দিল করিয়া আপনারা আমলর নজরে হুনউক্কা, ফায়দা অইবো। আমার বুজুর্গ অকল আর ভাই অকল, যাই হোক, আমি অউ মাতর মধ্যে আছলাম, আমার বুজুর্গ অকল আর ভাই অকল, আল্লাহর বন্দার তো একিন অইগেছে যে নমাজ দি আল্লায় মুসিবত হরাইন। আমার বুজুর্গ অকল আর ভাই অকল, শত শত প্রমাণ আছে, বুঝছইন না নি? নমাজর দ্বারা আপনার মরা ঘুড়া জিত্ত অইলো, কউক্কা সুবহানাল্লাহ। কিন্তু নমাজ নমাজর লাখান লাগবো। এরে আমরা নমাজো কারেন্ট গেলেগি মাতি। শুক্রবারে হঠাৎ আপনার জুম্মার নমাজ চলে, এক রাকাত হারছইন ইমাম সাবে পড়াইয়া, আখতা গেছেগি কারেন্ট। খাদিম সাবে উঠে কইন, "ইমাম সাব, কারেন্ট গেছে গিয়া।" দারোয়ান কইন, "খাদিম সাব, নমাজো নু মাতইন না।" কইন চাইন ভাই, নমাজ অইছে নি? ইমাম সাবে খরেদি মাতা হুনিয়া কইছইন, "নমাজ অইছে না।" তে নমাজ কার অইছে কউক্কা? কেউরর অইছে নি সাব অকল? তে নমাজ কমন? এক মন না নি? সামনে আল্লাহ, পিছে মউত, ডাইনে বেহেস্ত, বামে দোজখ। আমি আল্লাহরে দেখিয়ার না, আমার আল্লায় আমারে দেখতরা। আমার জিন্দেগির শেষ নমাজ, আমি আল্লাহর কুদরতর কদমো সজিদা করিয়ার, জোরে কউক্কা সুবহানাল্লাহ। আল্লাহর বান্দায় দুই রাকাত সালাতুল হাজত নমাজ পড়িয়া, আর দুই রাকাত সালাতুত তওবা নমাজ পড়িয়া, আল্লাহর বান্দায় তুলে, "আল্লাহ, আল্লাহ, সাপে আমারে কামড় মারছে রে মনিব, সাপও আপনার, আমিও আপনার।" তালা বাসকান্দির হুজুরে কইতা, "ও বন্ধু, আমি তুমারে ডাকি রে, রাত্রি নিশা কালে রে, হান্নান ও মান্নান বন্ধু রে। ও বন্ধু, আমি তুমারে ডাকি রে, রাত্রি নিশা কালে রে, হান্নান ও মান্নান বন্ধু রে।" জোরে কউক্কা সুবহানাল্লাহ। আল্লাহর বন্দায় আল্লাহর লগে আপনার প্রেমের বাজার লাগাইতেছে, জোরে কউক্কা সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, দুই রাকাত নমাজ দি আল্লাহর বন্দায় দোয়া করছে। আমার বুজুর্গ অকল আর ভাই অকল, রাইত আপনার সাপর বিষ উঠিছে, বিয়ানে দেখা যায় আপনার মানুষ তো ডাট্টা, ফজরর নমাজো আল্লাহর বন্দা গেছইন না, বিবিয়ে আপনার চিল্লান শুরু করছইন, সারা গাঁওর মানষে দেখিয়া আইয়া কইলা রে, ঠাকুরজি তো মারা গেছইন। কবর করিয়া নিয়া আপনার মাটি দিলাইলা। ভাই নফি জিকির করিয়া দেখো, নফি কেমন দর, দুই চক্ষু মুজিয়া দেখো, কে তুমার আপন, ও ভাই নফি করো রে। নফি জিকির করিয়া দেখো, নফি কেমন দর, দুই চক্ষু মুজিয়া দেখো, কে তুমার আপন, ও ভাই নফি করো রে। আল্লাহ, আল্লাহ, আল্লাহ। সবে একবার চোখ মুজউক্কা। কিচ্ছু দেখা গেছে নি? নবী জিকির করিয়া দেখো, নবী কেমন দর। দুই চোখ মুজিয়া দেখো, কে তুমার আপন, ও ভাই নবী করো রে। আর জাদু থইয়া মাই মরিলে জাদুর নাই ঠিকানা। ভাই থইয়া ভাই মরিলে বাজু যায় ভাঙ্গিয়া, ও মন ঘুমাইও না রে, ও মন ঘুমাইও না রে, অজ্ঞান হইয়া। মাবুদে রহমত বাটইন, আনো না মাঙ্গিয়া, ও মন ঘুমাইও না রে, ও মন ঘুমাইও না রে, নাম জপ মৌলার। একদিন ঘুমাইবায় রে মন কবরের মাজার, ও মন ঘুমাইও না রে। আর বাঁশ বেড় থাকি বাঁশ কাটিলে বাঁশ যায় শুকাইয়া, দুই ভাই থাকি এক ভাই মরিলে জোড় যায় ভাঙ্গিয়া, ও মন ঘুমাইও না রে। আর জাদু থইয়া মাই মরিলে জাদুর নাই ঠিকানা, ভাই থইয়া ভাই মরিলে বাজু যায় ভাঙ্গিয়া, ও মন ঘুমাইও না রে। আর নবী জিকির করিয়া দেখো, নবী কেমন দর। দুই চোখ মুজিয়া দেখো, কে তুমার আপন, ও ভাই নবী করো রে। خالی ہاتھ روئے گا جس کو دربار میں، کون پوچھے گا مجھے تو سرخط میں۔ সারা মানষে কইলা, "ঠাকুরজি মারা গেছইন।" আমার বুজুর্গ অকল আর ভাই অকল, নিয়া তো আল্লার হাওলা করি থইয়া আইলা। মা বইন অকল, অউ যেন আল্লার বন্দায় দুই রাকাত সলাতুল হাজত আর দুই রাকাত সলাতুত তওবা নমাজ পড়ি দোয়া করলা, জোরে কউক্কা সুবহানাল্লাহ। دینے والا تیار ہے تو لینے والا بن جاؤ۔ আল্লাহ ডাকতে জানি না, আল্লাহ ডাকতে জানি না। ডাকার মতনে ডাকিলে আল্লায় কেমনে শুনেন না? বলো, আল্লাহ ডাকতে জানি না, আল্লাহ ডাকতে জানি না। ডাকার মতনে ডাকিলে আল্লায় কেমনে শুনেন না? আগনে হলা ফুল বাগিচা, আগনে হলা ফুল বাগিচা, পশমে জ্বলে না, আল্লাহ ডাকতে জানি না। ডাকার মতনে ডাকিলে আল্লায় কেমনে শুনেন না? আমার মা বইন অকল, দুই রাকাত সলাতুল হাজত নমাজ দিয়াও, দুই রাকাত সলাতুত তওবা নমাজ দিয়াও, আল্লার বন্দায় মুনিব রাজি করিলাইছইন, জোরে কউক্কা সুবহানাল্লাহ। মুনিব যুদি রাজি অইন, পরর ফুয়াদি বাপ ডাকাইন, আর মুনিব যুদি বেজার অইন, নিজর ফুয়াদি কিল খাওয়াইন। আমার বুজুর্গ অকল আর ভাই অকল, রাইত 12টার সময় সাপর বিষ লামছে, জোরে কউক্কা সুবহানাল্লাহ। সাপর বিষ লামার বাদে আদত্তই মানুষ, জিন্দা মানুষ, সাপর বিষ উঠিয়া ডাট্টা অইগেছে, মানষে এনে মাটি দিলাইছইন। আর আগে তো পিটিশন করছে দুই রাকাত সলাতুল হাজত নমাজ দিয়া আর দুই রাকাত সলাতুত তওবা নমাজ দিয়া, জোরে কউক্কা সুবহানাল্লাহ। সাপর বিষ লামছে, বিচারা আপনার কবর থাকি বার অইয়া আইছে, কউক্কা সুবহানাল্লাহ। আইয়া পাইছে আপনার বাড়িত, আপনার বিবিয়ে হুরুতারে কইতরা, "তুমরা আউকি করিও না, ঘুমাও, রাইত কান্দা-কান্দি করিও না, তুমরার বাবা মারা গেছইন, যুদি কান্দা-কান্দি করো তে কাম অইয়া আইবা। আর সামনে ঈদ আইছে, কিলা কাপড় লইতায় অউ চিন্তা করো।" বেটায় আইয়া পাইছইন, বেটিয়ে তো আপনার হুরুতার লগে স্বামীর আলোচনা করতরা নানি সাব অকল। বেটায় কইলে, "এরে ছা, চিন্তা করিস না, কাপড়র চিন্তা নাই, আমি আইছি।" বেটিয়ে কইলি, "মাইর দো মাই, যুদি তান কথা কইতাম না, তুই উঠি আইলা না অনে রে, তান নাম লওয়া তো কাম অইয়া আইছইন।" বেটিয়ে ফুয়ারে কইলি, "বাবা, জলদি করি দুয়ারর বেন্দা লো, হামাইতেও মারতে পারে।" নবী জিকির করিয়া দেখো, নবী কেমন দর। বলো, নবী জিকির করিয়া দেখো নবী কেমন দর। দুই চোখ মুজিয়া দেখো কে তুমার আপন, ও ভাই নবী করো রে জিকিরে মজিয়া। লা ইলাহা ইল্লাল্লাহু পড়ো ফুকারিয়া, ও ভাই নবী করো রে। আল্লাহু আল্লাহ, জোরে। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, আল্লার বান্দায় কান্দিল আর কইল, "বিবি জান, আমি আদ্দতর মরা নায়, হবলা ঘটনা।" লগে লগে আল্লার বান্দে কইলা, "ও স্বামী, এখন স্বামী আলার সময় নায়, এখন স্ত্রী আলার সময় নায়, মানুষ মারা যাবার বাদে কবর থাকি আইলে খান গই যায়, তুমি সরিয়া যাও, আমি কখনো দরজা খুলতাম নায়।" আল্লার গজবর ভয় করো রে সবাই, খালি আতে বিদায় হইবায়, তুমার কিছু নাই। টাকা পয়সা জন ধন অতি মায়ার ভাই, আন্দাইর কইবরে তুমার সঙ্গের সাথী নাই। হারাম হালাল না বুঝিয়া করিলে কামাই, একটি গুনার অংশীদার তুমার কেউ নাই। মা বইন অকল, ইয়াদ রাখিও, আল্লার বন্দে কইলা, "ও স্বামী, এখন যত কান্দো না, দরজা খুলতাম নায়। বাইরে একবার তা চোখ মুজিয়া দেখো, তুমার ছেলে তুমার নায়, তুমার বিবি তুমার নায়, তুমার মেয়ে তুমার নায়, তুমার বাবা তুমার নায়, তুমার মা তুমার নায়।" এরলাগি আমার বুজুর্গ অকল আর ভাই অকল, কবরো কেউ লগে যাইতা না, একমাত্র নেক আমল লগে যাইবো। জোরে কউক্কা সুবহানাল্লাহ। আল্লার বান্দা কইলা রে, মসজিদো গিয়া তো ফজরর আজান দিতাম, প্রত্যেক দিন মসজিদো গিয়া ফজরর আজান দিতাম, ফালাবা মসজিদো যাইগি, আজকু রাইত খান্তা ইমাম সাবর ধারো রইমু, আর ইমাম সাবে বিয়া সকালে বাড়িত আনি সমঝাইবা। জোরে কউক্কা সুবহানাল্লাহ, লা ইলাহা ইল্লাল্লাহ, জোরে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ফজরর নমাজ পড়ি দোয়া করলে দোয়া কবুল অয়, কউক্কা সুবহানাল্লাহ। আমার ভাইয়াইন আর বইনাইন, তাহাজ্জুদর নমাজ পড়ি দোয়া করলে দোয়া কবুল অয়, আসরর নমাজ পড়ি দোয়া করলে দোয়া কবুল অয়, জোরে কউক্কা সুবহানাল্লাহ। ইনো গিয়া পাইছইন আপনার ইমাম সাবে তাহাজ্জুদর নমাজ পড়ি আত তুলিছইন, আর কইতরা, "আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, আল্লাহ আমার ফলনা ভাই সাবে, আয় আল্লাহ, প্রত্যেক দিন আইয়া ফজরর আজান দিতা, আইজ থাকি তো আর মসজিদো আইতা না রে মনিব। আল্লাহ, আল্লাহ, ফলনা ঠাকুর কুনু ঘাটো আটকি গেলে, আল্লাহ তুমি মাফ করি দেও, আল্লাহ তুমি মাফ করি দেও।" কউক্কা সুবহানাল্লাহ। ইনো অইয়া আপনার আল্লার বন্দায় হুনলা, ইমাম সাবে তো আমার লাগি দোয়া করতরা। আইয়া কইলা, "ইমাম সাব, আমি কুনু ঘাটো আটকিছি না বা। ও ওলা ওলা সাপে আমারে কামড় মারলো, কেউররে আমি কইছি না। আর এখন আল্লার হুকমে বিষ লামি গেছে, বাড়িত আইছলাম, আবার আইয়া যে সময় বাড়িত আইয়া ডাক দিছি, বিবিও আপনার কইন দরজা খুলতা না, খাম গইয়া আইছি, ফুয়ায় লইছে গদা, কয় হামাইলেও মাথাত বাড়ি মারি দিবো। ইমাম সাব, দরজা খান্তা আপনে খুলউক্কা, কুনু মতে রাইত খান রই বিয়ানে যাইমুগি।" ইমাম সাবে কইলা, "বাবারে, যুদি ইগুর নাম ধরতাম না, তে আইলো না অনে।" আগে আগে তো মসজিদর, প্রায় মসজিদ আইনতর ইমামর ঘরর আপনার প্রায় দরজা আপনার টানা দরজা আছলো না নি সাব অকল? বিচারা দরজার মুড়িত আইয়া কইলো, "ইমাম সাব, দরজা আপনে খুলতা নি না আমি খুলি লইতাম?" ইমাম সাবে কইলা, "আর ইখান তো টানা দরজা, টান মারলেও খুলি দিতো।" কইলা, "বাবা, হামাই যাইতো।" ইমাম সাব আনা মাতি তীরে উঠে বইছে। দরজাত ধরিয়া কইলো, "ইমাম সাব, খুলতা নি না আমি খুলি দিতাম?" ইমাম সাবর আর লড়া নাই, কইলো, "রে," ইমাম সাবে অউ মাতিলা, কুনবা মনো অয় ভাগি গেছইন গিয়া। আদ্দত তো মানুষ তো মরা মানুষ নায়, এরে দরজার টান মারছে, টান মারি হামাইয়া আপনার হিতান থাকি লাইট লইয়া আস্তা ঘর আপনার ইমাম সাবর চাইলো, কইলো, "রে, অউ মাতিলা, অউ নাই।" আদ্দত মানুষ ইগু মরা নি সাব অকল, মাত বুঝা যার নি সাব অকল? خالی ہاتھ رہے گا جس کو دربار میں، خون پچے گا مجھے تو سرخط میں۔ ওহে মন ভাবনা করো, এ দুনিয়া নহে কারণ, নিদানের চিন্তা করো। সুবহানাল্লাহ, সুবহানাল্লাহ। হারাম হালাল না বুঝিয়া করিলায় কামাই, একটি গুনার অংশীদার তোমার কেউ নাই। আল্লাহর গজবের ভয় করো রে সবাই, খালি হাতে বিদায় হইবে তোমার কিছু নাই। টেকা পয়সা জন ধন অতি মায়ার ভাই, আন্ধার কবরে তোমার সঙ্গের সাথী নাই। ইমাম সাবে কইলা, "রে বাবা, হামাই গেছে তো কি হাল করতো, চাইরোদিকে চাইয়া তো মানুষ দেখা যায় না।" আখতাও বিচারায় যেমনে দেখছে তীরো বুয়ার, অলা আত বাড়াইয়া কইলো, "ইমাম সাব, লামতা নি না আমি ধরি দিতাম।" যেমনে খালি উপরে দিয়া আত বাড়াইছে, ইমাম সাব বেটটাতে তলে, পেশাব ডাইরেক্ট। ধরলে কিতা করবো? মাত বুঝা যার নি সাব অকল? আমার বুজুর্গ অকল আর ভাই অকল, আল্লাহর বন্দায় অউ কথা মনো আইলো রে, খাং অইয়া আইছইন। এখন খাঙ্গে ধরলে কি উপায় অইবো? আল্লাহর বন্দায় মাথাত আত আইনার কইন, "ইমাম সাব, আমি আদ্দতর মরা নায়, আমি জিত্তা মানুষ। অউ অলা ঘটনা অইছিল ইমাম সাব, দয়া করি ভাই তুমি চউখ মেলিলাও, আর নাইলে গাঁওর মানষে সকালে আমারে মার্ডার করি দিবা।" কউক্কা আল্লাহু আকবার। আমার বুজুর্গ অকল আর ভাই অকল, এরলাগি শরীয়তো আইছে, আপনার নেক আওলাদ রাখিয়া যাও, দুনিয়াতো সম্মান, আখেরাতো সম্মান। একবার তা ভাই মরা, আপনার জিত্তা মরা মরিয়া দেখো, ভাই রাইত 2টার সময় আইয়া দেখো, কেউ তুমারে দরজা খুলি দিতা না। এরলাগি আল্লার রসুলে ফরমাইন, নেক আওলাদ রাখিয়া গেলে দুনিয়াতো সম্মান, আখেরাতো সম্মান। আব্দুল কাদের জিলানী, যেই দিন আপনার আম্মাজান মারা গেলাও, সারা মানষে আপনার মাটি দিয়াও কবর থাকি আপনার ফালাইয়া আইলাও, কিন্তু আব্দুল কাদের জিলানী আপনার কবরর পার থাকি আইন না। জোরে কউক্কা সুবহানাল্লাহ। ও মারে কান্দাইলে তুমি কানবে কবরে, ও বাবারে কান্দাইলে তুমি কানবে হাশরে। বলো, মারে কান্দাইলে তুমি কানবে কবরে, ও বাবারে কান্দাইলে তুমি কানবে হাশরে। মারে কান্দাইলে তুমি কানবে কবরে, ও বাবারে কান্দাইলে তুমি কানবে হাশরে। শেষ হবে তোর মুসাফিরি, সফর হবে শেষ। শেষ হবে তোর মুসাফিরি, সফর হবে শেষ। সাদা পোশাক গায়ে দিয়া চলবে আপন দেশ, সাদা পোশাক গায়ে দিয়া চলবে আপন দেশ। সোনার চান্দ অকল, আমরা অনেকর কাফনর কাপড়, আমার বুজুর্গ অকল আর ভাই অকল, আমরা অনেকর কাফনর কাপড়, ও ভাই চৌরঙ্গি বাজার আইয়া আছে, জোরে কউক্কা সুবহানাল্লাহ। অনেকর খেউরর বাঁশ, ও ভাই আপনার বাজার গিয়ে রেডি অইয়া আছে। এ দুনিয়া হ্যায় মুসাফির খানা, কবর আখের ঠিকানা, কোই আগে রওয়ানা হ্যায়, কোই পিছে রওয়ানা। আমার বুজুর্গ অকল আর ভাই অকল, আইবার সিরিয়াল আছে, যাইবার নু কুনু সিরিয়াল নাই। হায় রে আমার যতনের পাখি শুয়া রে, কিলা যাইতায় করিয়া ঘর খালি। শুয়া পাখি উড়িয়া গেলে মাটির তলে বাসা রে, হায় রে আমার যতনের পাখি শুয়া রে, কিলা যাইতায় করিয়া ঘর খালি। এক বিছানায় রইলা শুয়াও, আদর যত্ন পাইয়াও, যাইতে সময় শুয়া পাখি না চাইলা ফিরিয়া রে, হায় রে আমার যতনের পাখি শুয়া রে, কিলা যাইতায় করিয়া ঘর খালি। শুয়া পাখি উড়িয়া গেলে মাটির তলে বাসা রে, হায় রে আমার যতনের পাখি শুয়া রে, কিলা যাইতায় করিয়া ঘর খালি। ও ভাই, ঠান্ডা লাগি যার করি মাথার মধ্যে গরম টুপি দিয়ার, ঠান্ডা লাগের করি আপনার গরম কাপড় পিন্দিয়ার, কিন্তু যেদিন শুয়া যাইবো, যাইতে সময় কইয়া যাইতো নায়। শুয়া পাখি উড়িয়া গেলে মাটির তলে বাসা রে, হায় রে আমার যতনের পাখি শুয়া রে, কিলা যাইতায় করিয়া ঘর খালি। এক বিছানা রইলা শুয়াও, আদর যত্ন পাইয়াও, যাইতে সময় শুয়া পাখি না চাইলা ফিরিয়া রে, হায় রে আমার যতনের পাখি শুয়া রে, কিলা যাইতায় করিয়া ঘর খালি। একতলা দুতলা পাকার দলান ঘর, মৌলায় বানাইয়া রাখছইন মাটির তলে ঘর। এরলাগি আমার বুজুর্গ অকল, নেক আওলাদ থইয়া যাও, দুনিয়াতো সম্মান, আখেরাতো সম্মান। আব্দুল কাদের জিলানিয়ে সারা মানুষ গেলাগি কবরর পার থাকিয়াও, কিন্তু আব্দুল কাদের জিলানি কবর থাকি উঠিয়া যাইন না। সারা মানষে কইলা, "আব্দুল কাদির, হেনো আর বইও না, মাইতা না।" আব্দুল কাদিরে কইলা, "ভাইরে, যতবিল পর্যন্ত দেখমু না আল্লায় আমার মাইরে বেহেস্তো সোনার পালং দিছইন, আমি আব্দুল কাদিরর লাগি ঘুমানি হারাম।" জোরে কউক্কা সুবহানাল্লাহ। আব্দুল কাদির জিলানি, আমার বুজুর্গ অকল আর ভাই অকল, বইছইন আপনার কবরর পারো, আর বইয়া খালি তিলাওয়াত করইন, "أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم، يس والقرآن الحكيم، إنك لمن المرسلين، على صراط مستقيم، تنزيل العزيز الرحيم।" আমার বুজুর্গ অকল আর ভাই অকল, সারা মানষে কইলা, "আব্দুল কাদির, এনো আর বইয়া তিলাওয়াত করিও না, মা আইতা নায়।" আব্দুল কাদিরে কইলা, "ভাই অকল, যত বেল পর্যন্ত দেখমু না আল্লায় আমার মাইরে বেহেস্তো সোনার পালং দেছইন, আমি আব্দুল কাদিরর লাগি ঘুমানি হারাম।" জোরে কউক্কা সুবহানাল্লাহ। নেক আওলাদ রাখিয়া গেলে দুনিয়াতো সম্মান, আখেরাতো সম্মান। আমার পীর বাসকান্দি কইতা, "নিশিতে তুলিতে ফুল যাইও রে ভমরাও, নিশিতে তুলিতে ফুল যাইও।" ও ভাই, রাইত নিশা রাইত অইছে, আব্দুল কাদির জিলানী চকুত ঘুম আইছে, জোরে কউক্কা সুবহানাল্লাহ, সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, ওয়ালা ইলাহা, সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহ। সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, ওয়ালা ইলাহা, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। নিশা রাইত অইগেছে, আমার বুজুর্গ অকল আর ভাই অকল। দেখইন আব্দুল কাদির জিলানীয়ে মা জননী সামনে আইছইন, জোরে কউক্কা সুবহানাল্লাহ। خدمت مادر پدر کن اختیار، تا شوی از مال و دولت بسیار. خدمت مادر پدر کن صبح شام، تا شوی از هر دو عالم نیکنام. আমার বুজুর্গ অকল আর ভাই অকল, মাই বাজির খেদমত করলে হায়াত বাড়ে, ধন বাড়ে, জোরে কউক্কা সুবহানাল্লাহ। দেখইন, আম্মাজান সামনে আইছইন, আইয়া কইতরা, "আব্দুল কাদির, বাবা আব্দুল কাদির, ইনো আর তুমি বইয়া কান্দিও না। আব্দুল কাদির, তুমারে মাইয়ে উরো লওয়া জিন্দেগির স্বার্থ অইছে। তুমার পায়খানা ছানা, বাবা আব্দুল কাদির, তুমার পায়খানা ছানা মার জীবনর স্বার্থ অইছে। তুমার প্রস্রাব ছানা বাবা আব্দুল কাদির মার স্বার্থ অইছে। বাবা আব্দুল কাদির, তুমার মারে আল্লায় বেহেস্তো সোনার পালং দিলাইছইন, ইনো আর বইও না, তুমি উঠিয়া বাড়িত যাও।" জোরে কউক্কা সুবহানাল্লাহ। আব্দুল কাদিরে কইলা, "আম্মাজান, আম্মাজান, আম্মাজান, তুমি জানা রাখিও মাই, ও আম্মাজান, যুদি আল্লায় তুমারে বেহেস্তো সোনার পালং দিতা না, আম্মাজান, কিয়ামত পর্যন্ত যুদি বওয়া লাগতো, আমি আব্দুল কাদির কবরর পারো বওয়াত রইলাম অনে।" জোরে কউক্কা সুবহানাল্লাহ। এরলাগি শরীয়তো আইছে, আমার বুজুর্গ অকল আর ভাই অকল, নেক আওলাদ রাখিয়া গেলে দুনিয়াতো সম্মান, আখেরাতো সম্মান। আল্লার রসুলে ফরমাইন, মাই কিংবা বাজির কবরর মধ্যে দুজখর আগুন ধরিলাইছে। ও ভাই, বিশ্বর যত পানি আছে, সারা পানি দিয়া নবীজিয়ে ফরমাইছইন, দুজখর আগুন নিবাইতা পারতা নায়। আমার বুজুর্গ অকল আর ভাই অকল, যুদি আপনার ফুয়া আপনার হাফিজ সাব বানাইয়া থুইয়া যাও, আল্লাওয়ালা দিনদার থুইয়া যাও, যেই সময় আপনার ছেলে ফজরর নমাজ পড়িয়া কবরর পারো উবাইয়া কইবো, "أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم، ألف لام ميم، ذلك الكتاب لا ريب فيه، هدى للمتقين، الذين يؤمنون بالغيب ويقيمون الصلاة ومما رزقناهم ينفقون।" আল্লার রসুলে ফরমাইন, যে সময় আপনার ছেলে আপনার কবরর পারো উবাইয়া সূরা আলিফ লাম পড়িয়া, আমার বুজুর্গ অকল আর ভাই অকল, এক ফুটা চকুর পানি ফালাইবো। নবীজিয়ে ফরমাইছইন, মা বইন অকল, এক ফুটা চকুর পানি ফালানির লগে লগে আপনার মাই বাজির কবরো আগুন থাকলে জরাত আগুন নিবি যাইবো। কউক্কা সুবহানাল্লাহ। শুধু তাও নায়, পিতা কিংবা মাতা মারা যাওয়ার সময় যুদি আপনার ছেলে আপনার হিতানো বইয়া সূরা ইয়াসিন শরীফ পড়ইন, সরকাতর আযাবে আল্লায় মাফ দিলাইন। সুবহানাল্লাহ। এখন তিলাওয়াত হিকাইলে না তিলাওয়াত করতো। মা মারা যাইতরা, অউ দেখবা আপনার ইয়াদ দিয়া আপনার ফুয়ায়ও কান্দের, ফুড়িও কান্দের, এরলাগি আপনার শরীয়তো আইছে। আমার বুজুর্গ অকল আর ভাই অকল, আপনার যুদি নেক আওলাদ বানাইয়া থুইয়া যাও, আপনার সবাই মক্তবর মধ্যে আপনার পূর্ণ কোরআন শিক্ষা দিয়া যাও, ইনশাআল্লাহ সুম্মা ইনশাআল্লাহ, এই মেয়ে আপনার কোরআন শরীফ আপনার যে সময় মা মারা যাওয়ার সময় হিতানো বইয়া সূরা ইয়াসিন শরীফ পড়িবো, আল্লার রসুলে ফরমাইছইন, আমার বুজুর্গ অকল, দুজখর আগুন বিশ্বর পানি দি নিবাইতা পারতা নায়। নবীজিয়ে ফরমাইছইন, সূরা ইয়াসিন শরীফ পড়িয়া এক ফুটা চকুর পানি ফালানির লগে লগে আমার বুজুর্গ অকল আর ভাই অকল, আল্লার রসুলে ফরমাইতরা, এ দুজখর আগুন জরাত নিবি যায়। কউক্কা সুবহানাল্লাহ। আইজ সেই তিলাওয়াত আমরা জানি না। এরে প্রায় বাড়িত দেখইন জানি আপনার মানুষ মারা যাওয়ার সময় অনেকে কলিমা পর্যন্ত জানইন না, অনো ধরাইলে হকলে কলিমা কইতা পারতায় না। কিন্তু মুখো চুক দিয়া কয়, "আমি চৌধুরী, আমি লস্কর, হি আমি বড় ভাইয়া, আমি তালুকদার", কিন্তু আবার কলিমা জানে না। ইলা মানুষ আছইন নি না নাই? কউক্কা সাব অকল। প্রায় বেমারি বাড়িত গিয়া দেখবা আপনার, যদি মানুষ গেলে বেমারি দেখা, তে দেখবা গিয়া আপনার হিতানো বইয়া কর, "ও চাচা, কও না, আল্লাহু, আল্লাহু, আল্লাহু।" ওলা কইন না, কইন না সাব অকল? আলিম অকল সামনে আসুন, আল্লাহু কুনু শব্দ নাই, আল্লাহু। আর আল্লাহু কইয়া যদি মরে, তফসিরো আইছে আপনার ইমান নসিব অইছে না। মাত বুঝা যার নি সাব অকল? মানুষ মারা যাবার সময় আমরা কলিমা কও কইতাম নায়, হাদিসো আইছে নিষেধ। আপনার যদি জন্নতি মানুষ অইয়া থাকে, আমার বুজুর্গ অকল আর ভাই অকল, তুমি করায় গিয়া আপনার কলিমা কও, আল্লাহু কও, বাবা কও না আল্লাহু, আল্লাহু। অউ সময় উঠে কয়, "হেই, কিতা কইতাম?" আর অউ সময় মউত অই যায়। আল্লার রসুলে ফরমাইতরা, খরাও দুজখি, মড্ডাও দুজখি। মাত বুঝা গেছে নি সাব অকল? হাদিসো আইছে, আপনার হিতানো বইয়া আপনে কলিমা হুনাও। আজকুর ওয়াজ থাকিয়া আমার বুজুর্গ অকল আর ভাই অকল, কয়েকটা মাসলা আপনারারে কইলাম, আর শেষে আমরা কলিমাগু হিকিয়া যাইতাম ইনশাআল্লাহ। মানুষ মারা যাওয়ার সময় কলিমা আমরা কিলা দিতাম? লা ইলাহা, কউক্কা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মাত বুঝা গেছে নি সাব? অউ অইলো গি কলিমা। কলিমা কও কও কইতায় নায়, আল্লাহ ফু ফুও কইতায় নায়, শরীয়তো নিষেধ। এরে বেটার কিতা করে? ফুয়া গেছে গি দোকানো, আলিম অকল বওয়াইছইন আনি ঘরো খতমো। বেটার দম যাইতো গি, বেটিরে কইলো, "বেটা, আমারে কলিমা দে।" বেটিয়ে কয়, "তুমি যাওয়ার আগে আমারে কুন্তা করিয়া যাও।" কইন জানবা মরতে কিতা করতো? মরতে আর করবার কুন্তা আছে নি? আবার বেটায় কইলো, "আমারে কলিমা গুতা হুনাও তুমরা।" বুলে, "না, তুমি যাওয়ার আগে আমারে কুন্তা করিয়া যাও।" বেটার মনো আইছে গি জমিন খুজারি। মাত বুঝা গেছে নি? অউ বেটায় কর, অউ যেন সড়কর ধারর যেন তিন কিয়ার, মেইন সড়কর ধারর তিন কিয়ার, অকলাইন তুমরার নামে দিছি। আর ঘরর মাজর কুঠাত আমার হুরু ফুয়াগু লইয়া তুমরা থাকিও। অখান কইতেউ দম গেছে গি, কউক্কা আল্লাহু আকবার। ইমান নসিব অইছে নি মৌলানা সাব? আলিম অকল সামনে আছইন, ইমান নসিব অইছে নি? কলিমা পাইছে নি? মাতইন না। বেটিয়ে অখন সাক্ষী বানাইতো করি রিয়াল দি কান্দির আর করি যাউক্কা। তাইন গেছইন গি, কিন্তু মাতি মাতি যাইতরা রে ভাই। ও বইন, আচানক মউত অইছে রে বইন। হবু ভাই, মাতি মাতি গেলা রে বইন। আমি মরতেও বুঝছি দিলি মায়া আছলো রে বইন। মরতেও মায়া দেখাইয়া গেছইন, যাউক্কা তান পথে। কিন্তু অন্তরি মায়া আছলো, মউত খান বালা অইছে, মাতি মাতি গেছইন। যাউক্কা, যাউক্কা তান পথে। কিন্তু মউত বড় বালা অইছে, মাতি মাতি। সাক্ষী করদি। কইন না উত্তর আলা, ইমান নসিব অইছে নি? ইলা মরা বাড়িত তো কইন নি না, কইন না। বুলে বাজির মউত বালা অইছে, বুলে কিলা? বুলে কছইন, অউ সড়কর ধারর তিন কিয়ার আমি নিতাম, অখান কইতেউ বাজানর দম গেছে গি। আচ্ছা যাউক্কা, কিন্তু মউত বালা অইছে মাতি মাতি। বেটিয়ে করি বুবাই, মরতেউ বুঝছি রে বইন, অন্তরি মায়া আছলো তুমার ভাই, অন্তরি মায়া আছলো, ইতা লাইলা মজনুর প্রেম আছলো। সাক্ষী করদি, সাক্ষী করদি। হারামজাদে সাক্ষী করদি। ইগু বেটি বেহেস্তি না দুজখি, মাতো না? ইগু বেটি বেহেস্তি না দুজখি? হালালি না হারামি? করি যার আগে, তাইন যাইতরা গি যাউক্কা। কেউ লইয়া যাইতরা গি, আবু আলিম অকলে হুনরা। করি যাউক্কা। আচ্ছা যাও। আল্লায় তুমার বালা করউক্কা। কিন্তু মরতেও লাইলা মজনুর প্রেম দেখাইয়া গেছো। ইমান নসিব অইছে নি? বুবাই গম বালা গেছে, বুলে, "কিলা ভাবি?" বুলে, "মাতি মাতি, মাতি মাতি।" বুলে, "কিতা কইছো?" বুলে, "অউ সড়কর ধারর তিন কিয়ার আমি নিতাম, আর ঘরর মাজর কুঠাত হুরু ফুয়াগু লইয়া থাকতাম, অখান কইতেও।" যাউক্কা, যাউক্কা, যাইতেও লাইলা মজনুর প্রেম দেখাইয়া গেছো। মউত খান বালা অইছে, মাতি মাতি, মাতি মাতি, মাতি মাতি। অলা কইন না নি? প্রায় সময় হুনইন জানি, বাজানর মউত অইছে বালা। বুলে, "কিলা?" বুলে, "মাতি মাতি। কইছইন অউ তেরাছড়ার বইনগুরে জমিন তিন কিয়ার দিতাম, কইতো।" মাত বুঝা গেছে নি? অউ করাও দুজখি, মড্ডাও দুজখি। মাত বুঝা গেছে নি সাহেব অকল? এর লাগি আল্লাহ পাক পরওয়ারদিগার আলমে আমরা প্রত্যেকরে এইসব অবৈধ কর্ম থাকি হেফাজত করউক্কা, কউক্কা আল্লাহুম্মা আমিন। আজকুর ওয়াজ থাকি কয়েকটা জিনিস হুনলাম, আল্লাহ পাকে আমরা প্রত্যেকরে হুনার থাকিয়া, কওয়ার থাকিয়া আমলর তৌফিক দেউক্কা, সবে কউক্কা আল্লাহুম্মা আমিন। খায়া দেখলে মায়া লাগে নি না লাগে না, কউক্কা চাই? যেনো খায়া যায়, অনো মায়া যায়, জোরে কউক্কা সুবহানাল্লাহ। আপনারার লগে জীবনর পয়লা দেখা অইছে, আর আমারও আপনারারে পয়লা জীবনর দেখা অইছে। খায়া দেখিয়া মায়া লাগছে নি সাহেব অকল? যেনো রিজেক যায়, অনো বন্দা যায়, জোরে কউক্কা সুবহানাল্লাহ। আল্লাহ পাকে আমরা প্রত্যেকরে আমলর তৌফিক দেউক্কা, সবে কউক্কা আল্লাহুম্মা আমিন। সাহেব অকল, 2টা বাজি যার গিয়া, আর হাদিসো আইছে, আল্লার রসুলে ফরমাইছইন, সদকায় বালা মুসিবত দূর করে। আমার বুজুর্গ অকল আর ভাই অকল, যুদি কেউ থাকইন তে ইনশাআল্লাহ সদকা আনি দেউক্কা। শেষ এক দোয়া করতাম, ভূমিকা যে আয়াতে করিমা পড়ছিলাম, অউ আয়াতে করিমার ভিতরে আলোচনা করলাম, আরো বিভিন্ন আলোচনা রইছে। বুজুর্গ অকল বুকুত বেদনা করে, আর প্রায় লম্বা সময় গেছে গিয়া, আর ইনশাআল্লাহ আল্লায় এতদিন জমিনো জিন্দা রাখবা, অলা এশা নিশা ভবানীপুরর হাউকি হুনবায়, বুঝছইন না নি? অউ প্রায় জাগাত যাওয়ার বাদে হকল শেষে ফালাই দেইন। গেলাম আপনার হুজাই, এরে হনো যাবার বাদে কইন এশার বাদে। কইলাম রে হাইলাকান্দি শিলচর আলা জানলা ই মোল্লা শেষ রাইতকুর, ইগুন্তরে কিগে খবর অইলো, বুঝছইন না নি? তো এতদিন জমিনো রাখবা, আমার বুজুর্গ অকল, আলোচনা কি বড় নায়, যুদি মাত আল্লায় গছইন না, এর লাগি আমার মুর্শিদ বাসখান্দিয়া কইছলা, বাবা হুসাইন আহমদ, যে সময় বাবা নসিহত করো, অউ কথাখানতা মনো রাখিও, ই যে মাতখান আল্লায় মাতাইতা, যে মাত মাতিলে আল্লাহ খুশি, আল্লার রসুল খুশি, দুনিয়াও কামিয়াব, ই আখেরাতও কামিয়াব। আমার অউ কথা কইছলা যেন বাবা, যেনো যাও, অউ মাতখানতা দিলো রাখিও, যে মাতখান মাতিতাম, যে মাতর বিনিময় আল্লাও রাজি অইতা, হি দুনিয়া কামিয়াব অইতো, আখেরাতও কামিয়াব অইতো, অউ মাতখান দিলো রাখিয়া বাবা, দিনর মাতখানতা মাতিও। আমার বুজুর্গ অকল, আল্লাহ পাক পরওয়ারদিগার আলমে কইতরা, ইমানওয়ালা, ইমানওয়ালি বেটাইন বেটিন অকল, তুমিতাইন নিজেও দুজখ থাকি বাঁচো, আর তুমাতান আহলে আহারে দুজখ থাকি বাঁচাও। আমার বুজুর্গ অকল, এখন যুদি বাপ নমাজি অয়, আর ফুয়ারে নমাজি বানাই না, ফুয়ারে দিনদার বানাই না, ফুড়িরে দিনদার বানাই না, ফুড়িরে নমাজি বানাই না, বিবিরে পর্দাওয়ালা বানাই না, আমার বুজুর্গ অকল আর ভাই অকল, এই নমাজ আল্লায় গছতা না, এর লাগি আল্লার রসুলে ফরমাইতরা, الديوث لا يدخلون الجنة أبدا। নবীজি ফরমাইছইন, কে দৈয়ুস বেহেস্তো যাইতা পারতো নায়। সাহাবায়ে কেরাম অকলে কইলা, ইয়া রাসূলুল্লাহ, দৈয়ুস তো অউ মানুষ, যে মানষে অনর কথা হনো গিয়া কয়। নবীজি কইলা, না রে বা, এই মানুষ শুধু দৈয়ুস নায়, ই যে মুরব্বিয়ে তান বিবির খবর লইন না, বিবিয়ে পর্দা করইন নি না না, বিবিয়ে আপনার তিলাওয়াত করইন নি না না, বিবিয়ে বেগনা বেটাইন্তর লগে মাতইন নি না না, এই কাপড়আলার গেছ থাকি কাপড় লইন নি না না, ফুড়িয়ে বেগনা বেটাইন্তর লগে ফোনো মাতে নি না না, ফুড়িয়ে পর্দা করে নি না না, এই সব খবর যে গার্জেন্টে লইন না, এই নইয়া তার লাগি দৈয়ুস, আর দৈয়ুস বেহেস্তো যাইতে পারতো নায়। এর লাগি আমার বুজুর্গ অকল, ফুয়াইন গুনতারে নমাজি বানাউক্কা, আর বেটিন গুনতারে পর্দার ভিতরে হারাউক্কা, ইনশাআল্লাহ সুম্মা ইনশাআল্লাহ। ফরমা বালা অইলে, ফাঁক যুদি আপনার বাদও অয়, বুঝছইন না সাব অকল, কি জানো আপনারা ইবা জানিয়ার না, ইট ফ্যাক্টরি আছে নি সাব? ইটর কিলিন আছে নি? ইটর ভাটা আছে নি? আছে না নি? আছে। অউ দেখইন জানি আপনার ফরমাগু যুদি আপনার নষ্ট থাকে, তিন কোনা বা এগু চাইর কোনা বানাইতে যুদি আপনার দেড়িয়া থাকে, ইনো যত ফাঁক হারাউক্কা, ই জাতা মারার বাদে, হউ ফরমা দেড়িয়া থাকার কারণে ইট আপনার দেড়িয়া বারইবো না নি সাব? ফরমা যুদি কুনাকুনি থাকে, তে হউ ইটও কুনাকুনি বারইবো। বুঝছইন না নি? আমার বুজুর্গ অকল আর ভাই অকল, অউ যুদি আমরার বেটিন গুনতা আল্লাওয়ালা অইযাইন, এগুনতা নমাজি অইন। আমার বুজুর্গ অকল আর ভাই অকল, প্রত্যেক জিনিস বানাইবার কোম্পানি আছে, হি কাপড় বানাইবার কোম্পানি আছে, সিমেন্ট বানাইবার কোম্পানি আছে, হে মানুষ বানাইবার কোম্পানি আছে। এর লাগি তো কোরআন শরীফো আল্লাহ তাআলা কইতরা, "نساؤكم حرث لكم", হে বেটিন্তদের খেতের জাগা। আমার বুজুর্গ অকল, অউ সব বেটিন্তর ঘর থাকি ফুয়া যেগু পাইতাম, আল্লাহওয়ালা অইতো, ফুড়ি যেগু পাইতাম, আল্লাহওয়ালা নমাজি অইতো। অউ নমাজি আওলাদ যদি আমরা বানাইলাও, দুনিয়াও কামিয়াব, আখিরাতও কামিয়াব। আল্লাহ পাক পরওয়ারদিগার আলমে আমরা সবরে আমলর তৌফিক দেউক, আল্লাহুম্মা আমিন। ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। ز مهجور برآمد جان عالم، ترا هم یا نبی الله ترا هم. اگر خدا عدل করে লুটিয়াও, অগর খোদা ফজল করে ছুটিয়াও। گناه بی‌عدد را بر بستم، هزار هزار توبه را شکستم. গুনার বোঝা মাথায় লইয়া কইতেছি, রহম করো মাবুদ আল্লাহ এলাহি। ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। আল্লাহ, আল্লাহ, যে সময় সারা কোর্ট বন্ধ, কিন্তু আপনার কোর্ট খোলা। আয় আল্লাহ, শেষ রাইত অই গেছে, আল্লাহ, 2টা বাজি গেছে, ইয়া আরহামার রাহিমিন। আল্লাহ, সব অফিস আদালত বন্ধ, ইয়া আরহামার রাহিমিন, কিন্তু আপনার অফিস খোলা। আল্লাহ, আপনার দরবার থাকি আল্লাহ, আপনে আমরারে গুনাহ ঘুরাইয়া দিও না। ইয়া আরহামার রাহিমিন, আল্লাহ, উলামায়ে কেরাম অকল লইয়াও, আল্লাহ, মুরব্বি অকল লইয়াও, আল্লাহ, যেতা জোয়ান অকলরে হাশরর মাঠো ভাইসাব কইয়া ডাকতায়, আল্লাহ, যেতা যুবক অকল লইয়াও, আল্লাহ, আপনার মায়ার বান্দা, মায়ার বান্দা অকল লইয়া আত উঠাইছি। 1 নম্বর দুশমনর কারণে আল্লাহ, ইয়া আরহামার রাহিমিন, 1 নম্বর দুশমন, ইয়া আরহামার রাহিমিন, যদি আপনার দামদর লগে আই অয়, আল্লাহ, দামদর খাতিরে দুশমনত্তু আপনার পেট ভরা খানি পাই, আল্লাহ। এই মহফিলো আমি গুনাগার, আল্লাহ, আমি গুনাগার অওয়া চাইলে আপনার দোয়া গছতা নায়। আল্লাহ, আপনার মায়ার বান্দা অকল লইয়া আল্লাহ আত উঠাইছি, আল্লাহ, খালি আতখান ঘুরাইয়া দিও না। খাস করি আমরার মাই বাজির গেছে আমরা চিরজীবনর ঋণী আছি, ইয়া আল্লাহ। رب ارحمهما كما ربياني صغيرا. আল্লাহ, আমরার মাই বাজির কবরর সম্পর্ক জন্নতর লগে লাগাই দেও। আল্লাহ, কুনু গাঁটর মধ্যে আটকি গেলে দয়ার মায়া দিয়া আপনে ছাড়ি দেও। আল্লাহ, ইতা অঞ্চলর জিন্দা মুর্দা সবরে মাফ করি দেও। এই মহল্লার জিন্দা মুর্দা সবরে মাফ করি দেও। আল্লাহ, যত বেমারি অকল মেডিকেলে বাড়িয়ে, আল্লাহ, সবর বেমার খান্তা আপনার কুদরতর ওষুধ দিয়া আপনে শিফা করি দেও। আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। আল্লাহ, আপনে কইছো, ইয়া আরহামার রাহিমিন কইয়া তিনবার ডাক দিলে আপনার জাতর শরম লাগি যায়। আল্লাহ, যুবক অকলে বড় মেহনত করছইন, আল্লাহ, মানষর দুয়ারে দুয়ারে গেছইন। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, এই মহফিল খান কিয়ামতর দিন আল্লাহ, আমরা প্রত্যেকর লাগি নাজাতর জরিয়া বানাইও, ইয়া আরহামার রাহিমিন। আল্লাহ, আমরার অভাবরে দূর করি দেও। আল্লাহ, আমরা যাইন যে মুসিবতো আছি, আল্লাহ, মুসিবত থাকি উদ্ধার করি দেও। আল্লাহ, আমরা প্রত্যেকর সমস্যারে সমাধান করি দেও। ইসলাম আর মুসলমানর হেফাজত ফরমাও। আয় আল্লাহ, যত মানষে আমরারে মায়া করইন, একমাত্র নবীজির ওয়ারিস জানিয়া মায়া করইন, আল্লাহ, তারারে দুনিয়া আখিরাতে মায়া করিও। ইয়া আরহামার রাহিমিন, যতদিন জমিনো রাখবায়, আল্লাহ, আপনে আমরারে ইমানর উপরে রাখিও। আর যেই দিন মউত খান করবায়, আল্লাহ, গুনাহ থাকি পাক আর সাফ করিয়া নবীজিরে সামনে রাখিয়া লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ পড়াইয়া, আল্লাহ, আপনে আমরার মউত খান্তা করিও। হজ করিবার তরে শক্তি করো দান, কাবার গিলাফে ধরি কান্দি যে হেরান। পবিত্র বৈতুল্লাহ শরীফ আমাদের দেখাও, নূর নবীজির জিয়ারত নসিব করাও। ইয়া আরহামার রাহিমিন, আল্লাহ, রাইত 2টা বাজি গেছে গি রে বা আল্লাহ, নিয়ত করছি আল্লাহ, আপনার বাড়িত যাইতাম রে বা আল্লাহ। আল্লাহ, যত জিনিসর জরুরত আছে আল্লাহ, আপনার কুদরত থাকি পুরা করি দিলাও, পুরা করি দিলাও, খালি ঘুরাইও না, খালি ঘুরাইও না, আমাদের খালি ঘুরাইও না রে আল্লাহ। আল্লাহ, ই জমাতর মধ্যে ইয়া আরহামার রাহিমিন, আল্লাহ, আমরা যত ভাইয়াইন্তে হাজিরি দিলাইছি, আল্লাহ, এরাম না ফিন্দাইয়া কাফন ফিন্দাইও না, এরাম না ফিন্দাইয়া কাফন ফিন্দাইও না, এরারে না ফিন্দাইয়া কাফন ফিন্দাইও না, ইয়া আরহামার রাহিমিন। আর যেরারে আপনার বাড়িত নিছো আল্লাহ, বারবার দাওয়াত করো। আল্লাহ, ইতা অঞ্চলর সবরে আপনার মেহমান কইয়া দাওয়াত করি দিলে আপনার আল্লাহর কুনু কমি না অইতো নায়, ইয়া আল্লাহ। আল্লাহ, বউত মানুষ আপনার বাড়িত যাইতা আল্লাহ, দোয়ার লাগি কইছইন রে বা আল্লাহ, আমি এক গুনাগার রে বা আল্লাহ, যাইতাম নিয়ত করছি আল্লাহ, আল্লাহ ইয়া আরহামার রাহিমিন, আল্লাহ যাইতে সময় যত জরুরত লাগে আল্লাহ, আল্লাহ ইয়া আরহামার রাহিমিন, আয় আল্লাহ, বউত কুটিপতি তুমার বাড়ি যাইতা পাররা না রে বা আল্লাহ। আর বউত গরিব মানুষ আট নয় বার পর্যন্ত যাইতা, ইলা কত প্রমাণ আছে রে বা আল্লাহ। আল্লাহ, আমরা সবরে মেহমান কইয়া দাওয়াত করিলাও, খালি ঘুরাইও না, আমাদেরে খালি ঘুরাইও না, আমরারে খালি ঘুরাইও না। আল্লাহ, আমরারে খালি ঘুরাইও না, ইয়া আল্লাহ। আল্লাহ, আমরারে মেহমান কইয়া ডাক দিলাও। আল্লাহ, আমরারে মেহমান কইয়া ডাক দিলাও। আল্লাহ, আল্লাহ, আমরারে মেহমান কইয়া ডাক দিলাও। এরাম না ফিন্দি আমরা কাফন ফিন্দিতাম না আল্লাহ। এরাম না ফিন্দাইয়া আল্লাহ, আমরারে কাফনর কাপড় ফিন্দাইও না, ইয়া আল্লাহ। আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, আপনার বাড়িত যাইতে যত জিনিসর জরুরত লাগি আছে, আল্লাহ, আপনার কুদরত থাকি পুরা করি দেও। বউত ভাইয়াইন যাইতা নিয়ত করছইন, আল্লাহ, সবর নিয়ত পুরা করি দেও। আল্লাহ, যত সামান লাগি আছে, আপনার কুদরত থাকি পুরা করি দেও। এই মহল্লার সবরে আপনার বাড়িত নেবাইও, ইতা আতরাফর সবরে আপনার বাড়িত নেবাইও আল্লাহ। আয় আল্লাহ, এই মহফিল খানতা কবুল ফরমাও, সভাপতি সাবরে কবুল ফরমাও আল্লাহ। আল্লাহ, আমার এই মৌলানা সাবে দীর্ঘদিন থাকি আল্লাহ ফোনে যোগাযোগ করতরা রে বা আল্লাহ। আল্লাহ, আমি কিতা দিয়া যাইতাম রে বা আল্লাহ, ইনর মধ্যে সবচেয়ে বত্তর গুনাগার আমি রে বা আল্লাহ। আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, আল্লাহ, দাওয়াতির লগে ইয়া রে বা, কুকুরে তো পেট ভরা খানি পায় রে বা আল্লাহ, গাঁওয়ালার খাতিরে রে বা আল্লাহ, এই জমাতো আমি গুনাগার রে বা আল্লাহ, আমার বায় চাইও না রে বা আল্লাহ। আল্লাহ, আপনার মায়ার বান্দা অকল আছইন, যার বায় চাইলে আপনার মায়া লাগে, অউ হাতর নিচে হাত রাখি কইয়ার আল্লাহ, আপনে আমরার দোয়ারে কবুল ফরমাও। আল্লাহ, আপনারে, আল্লাহ, আল্লাহ, ইয়া আরহামার রাহিমিন, আমরারে মেহমান কইয়া আপনে ডাক দিলাও, আমরারে মেহমান কইয়া আপনে ডাক দিলাও, ইয়া আরহামার রাহিমিন। যেখান কইলাম, গছিলাম, যেখান বাকি রইছে, আল্লাহ, আপনার কুদরত থাকি পুরা করি দেও। আল্লাহ, আমার ভাই, আমার আজিজ মৌলানা আব্দুল মান্নান সাব, আল্লাহ, আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, আপনার বান্দা তশরিফ লইয়া আইছইন। আল্লাহ, আল্লাহ, আপনার বান্দার হায়াত খানতা বাড়াইয়া দেও রে বা আল্লাহ। আল্লাহ, এই মহফিলর সভাপতি সাবর হায়াত খান বাড়াইয়া দেও। মসজিদ কমিটি, আল্লাহ, মুসল্লিয়ানে কেরাম সবরে কবুল ফরমাও। আল্লাহ, ইউটিউবর ভাইয়াইন অকল বউত পাল্লার থাকি আইছইন রে বা আল্লাহ। আয় আল্লাহ, তারার দিনর খেদমতরে কবুল ফরমাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, অত দূরর থাকি আইছইন রে বা আল্লাহ। আল্লাহ, ইতা ভাইয়াইন্তর হায়াত খানতা বাড়াইয়া দেও। ইয়া আরহামার রাহিমিন, ইসলাম আর মুসলমানর হেফাজত ফরমাও। আল্লাহ, আমরা প্রত্যেকর পরিবারে শান্তি দেও, আমরা প্রত্যেকর দিলর নেক আশারে আল্লাহ, আপনে পুরা করি দেও। আমরার পক্ষ থাকি আল্লাহ, লক্ষ কোটি দুরুদ নবীজির রওজার মধ্যে পৌঁছাইয়া দেও। নবীজির উসিলায় আল্লাহ, আপনে আমরার দোয়ারে কবুল ফরমাও। তামাম অলি অকল, আম্বিয়া অকল, শুহাদা বদরুদ্দিন অকল, সবর দরজারে বুলন্দ ফরমাও। আল্লাহ, আমার নবীজির উম্মত, বাপ আদম থাকি লইয়া আল্লাহ, আইজ দিন পর্যন্ত যত মুমিন মুমিনাত কবরবাসী অই গেছইন গি, আল্লাহ, তারারে মাফ করি দেও। ربنا تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. آمين، آمين، آمين.